Good morning, good evening, good afternoon. Welcome. Welcome to the second day conference of the South Korean film industry. Yesterday, we had a very interesting, the first panel and the keynote speech by Kim Hong-jun. Today, we have a second panel and the industry panel, which are very exciting. As the chair of the panel two, transformation of the South Korean film industry, I will introduce two panelists and I will moderate Q&As. We have two distinguished speakers. The first speaker is Jason Posebes, who is a professor in the Department of Entertainment and Art Management at Sungsil Cyber University in Seoul, Korea. Jason teaches Korean cinema and the film studies. He has also taught at other colleges, including Hanyang University, in which he completed his PhD in film studies. His thesis is on Bong Joon-ho and national and transnational cinema. Jason is an active film critic, and he's today presenting the Korean film industry's ambivalent relationship to the studio system. The second panelist is Julian Stringer, who is associate professor in film and television studies at the University of Nottingham, UK. His major teaching and research areas are on the cultural politics of location filmmaking related to East Asia. Julian is the author of several books, including several edited volumes. Such as New Korean Cinema, published in 2005, Japanese Cinema Text and Context, and Hollywood on Location, published 2 years ago. Of course, as Tianade, well as numerous journal articles. Julian is today talking about short film production in South Korea. Each panelist has 25 minutes. After a presentation, we have 10 minutes for Q&As. So without further ado, please join me in welcoming Professor Jason, the first panelist. Hello, everyone. It's an absolute pleasure to be here. I hope you can see my presentation. First of all, thank you to the NAM Center for Korean Studies and University of Michigan and all the organizers, Sang Jun Lee, Da Yong Jin, Jin Yong Cho, and No Jin Kwak. So thank you ever so much for having me. It's 8 o'clock in the morning here in Seoul, and my son is getting ready for school. So I do apologize if you can hear him in the background. He is a good kid, so hopefully he will be as quiet as he can. So looking at the Korean film industry's kind of ambivalent relationship to the studio system is the subject of my presentation today. There's a lot to cover, and I'm a bit concerned I can't cover it all, but I will do my best. And if I run out of time, there's always the Q&A session afterwards. So beginning with an introduction, then looking at the impact of the Chaebols very briefly before looking at the formation of the studio system and the US studios and streamers, because the ecosystem is very much changing as we speak. Okay, so looking at the kind of current state of the Korean film industry, I say current, this is kind of more pre-pandemic, the market share here has been consistently over 50% over the last 10 years. It was 51% in 2019, it was 68% last year because there were very few Hollywood releases. Admissions to Korean films have surpassed 100 million every year between 2012 and 2019. So South Koreans saw on average 4.37 films per year. That's actually the highest in the world. So it's a very vibrant industry, and it's not just Korean films that do well. Hollywood films do extremely well as well, and it's a major market for Hollywood. There were five films in 2019 that surpassed 10 million admissions. A film kind of reaches 10 million admissions, it's kind of like a super hit status. Extreme Job did extremely well, as did Bong Joon-ho's Parasite. But rather tellingly, the top 10 films accounted for 46.2%, which is an increase compared to 2017, where it was 33.2%. And studios are focusing more on these very expensive kind of tentpole features, with
production costs are rising, and so there's less of an emphasis or focus on these kind of mid-sized budget films. We're seeing increasing numbers of films kind of budgeted over 10 billion won and even 15 billion won. And part of that is because of the rise of in production costs, but certainly studios are focusing on fewer but bigger films. Overseas, Korean cinema has been heavily reliant on the auteurs. Bong Joon-ho's Parasite is obviously a good example of that, and Park Chung's The Handmaiden, which won a BAFTA. You've got Kim Ji-yoon and Nam Jin's The Wailing, Lee Chang-dong's Burning. And Hong Sang-soo is the only filmmaker here, auteur, that's not relying on the auteurs. Relying on the studios, rather. He's able to finance his own films. You know, they're $100,000 on average, I believe. And he's able to work outside the studio system. But certainly these other auteurs, although it is changing with the streamers, so some of these filmmakers are working with, Kim Ji-yoon's working with Apple, and Nam Jin's worked with 20th Century Fox Korea before it took over by Disney. But certainly it's rather significant in that these filmmakers have very much been reliant on the studios. Park Chang-wook's worked with CJ since JSA on all his features, and Bong Joon-ho's four of his films were either distributed or financed by CJ. So the Korean cinema remains heavily reliant on these auteurs overseas, and the auteurs are reliant on the studios. The studio system now consists of five major local studios. So I'm just going to minimize this. So you've got CJ, Lotte Entertainment, Showbox, NEW, Megabox M. And CJ, Lotte, Megabox, that they're all fully integrated. So each of the top 20 most viewed films in the Korean box office over the last, well, the most successful films ever were all produced within the studio system. So CJ, Showbox, NEW, Lotte, and Cinema Service, which is now part of CJ. And so, I mean, the studio system is fully entrenched in the Korean film industry. The Moon Jae-in government has been facing pressure to kind of enforce regulation, to kind of weaken the so-called, or regulate the so-called screen monopoly. Battleship Island, Yoo Sung-won's film that was released in 2017, that was released on over 2,000 screens, and which was over 80% of the total number of screens in Korea. And it was directed by Yoo Sung-won, is produced by his wife, and they're facing a lot of controversy because it was financed by CJ, it's distributed by CJ. And there were just increasing calls to kind of to regulate the system. There have been numerous other films that have been released on countless numbers of screens, the Avengers films, Frozen 2. But because of the COVID pandemic, kind of focus has shifted to kind of survival mode and to try and ensure the cinema survival. So those calls have somewhat been muted, I think when the industry does return to, Sorry, my computer crashed then a little bit. So now looking at the impact of the Chaebols and the Korean film industry in the 1980s and 1990s, there were a significant number of changes to the Korean film industry, massive changes, the biggest seen in a generation. There was changes in education. So there were these graduate and postgraduate programs available for aspiring filmmakers. You know, Korean Film Academy of Arts is a good example, or CAFA, Bong Joon-ho and Choi Dong-hoon and Im Sang-soo, they're all part of the alumni. Directors and producers were given greater autonomy, greater control, and producers in particular, producers like Shim Jae-myung, Oh Jung-won played a huge part in so-called new Korean cinema. And there's also a change in attitude towards the film industry, which meant policies that sought to control the industry it went from trying to control it to actively try to support and promote the film industry. But crucially, it was also the ways in which the films were financed that would also have a lasting impact. So I don't want to go into too much detail in terms of how the Chaebols entered, but it is important to mention nonetheless that they entered because they wanted to capitalize on the burgeoning VCR markets, and Samsung's entry point into financing Korean films was Marriage Story in 1992. The success of that film led to other Chaebols entering the film industry. But because,
owing to the IMF crisis, however, several of the conglomerates were forced to leave the industry and focus on their core industries. Samsung's last film, Shiri, turned out to be their most successful and most significant film because it ushered in this kind of this era of localized blockbusters focusing on spectacle, A-list stars, big budgets, but very much tailoring it towards local audiences. And that's a trend that's continued to this day, even though there've been also a number of failures along the way. So now, because many of these chaebols had to leave the film industry, it left a void. So CGA, which was actually part of the Samsung Group until 1997, I mean, film industry was never a starting point. They opened in 1953 in sugar and flour manufacturing. But Mickey Lee, who you might recall, she gave a speech at the Oscars after the Parasite won Best Picture. And certainly here in Korea, it did raise some eyebrows, you know, why a studio head was giving a speech. It's normally the producer who does that after winning Best Picture. But she played a huge impact on CGA, and she secured a distribution deal with DreamWorks in 95, investing $300 million into the company. And so they're able to distribute those films. And then they opened up their first multiplex in Gambion in Seoul. And it was financed in 1999. In 1999, CJ financed Jungju's Happy End, starring Jun Do-yeon, collaborating with Myung Film. So again, you know, these production companies were integral in the early 2000s and late 90s. And they also worked with Myung Films on JSA, which is Park Chang-wook's it wasn't his first film, but it certainly became his kind of his breakout hit. And because of the success of that, CJ agreed to finance Park Chang-wook's Sympathy for Mr. Vengeance. Now, in 2003, I think what many would argue could argue that the pinnacle of Korean cinema during this decade. So you have Memories of Murder, Old Boy, Save the Green Planet, and CJ. Was certainly involved in many of these films, and it was the first year the local market share hit 50%, and they've acquired and bought significant stakes in other production companies and distributors over the last 20 years. So CJ merged with Kangwoo-suk Cinema Service. Kangwoo-suk's kind of reminiscent of Shin Sang-ok, you know, a very powerful producer and also director. He's behind films such as Silmido, and the Public Enemy films, and also Yoon Jae-gyun, who's behind Haeundae and Guk Jae-sijang or Ode to My Father. And so they've looked at other companies that are performing well in the industry and kind of consolidated their presence. And also Dexter Studios as well. In 2020, CJ became the second biggest shareholder in Dexter. Dexter are a big visual effects studio. They're behind Along with the Gods. Kim Yo-ha founded the company when he was making Mr. Go back in 2012-2013. So, I mean, Dexter were rumored to be having financial difficulties, but I think it was quite a significant development in that they certainly took a big share, became the second biggest shareholder in the company. In terms of CGV, I mean, they own this big theater chain, having over 50% of the total number of screens in Korea. You know, they own 190 multiplexes, over 1,000 screens. So they do have an element of control. But the thing is, in Korea, the industry is plateauing. So it does increase in terms of growth. It's around about 4.8%. It was in 2019. CJ has been looking overseas for further investment. And two significant films in this regard are Snowpiercer, Bong Joon-ho's 2013 film, which was a big gamble for them. I remember going to the press screening in 2013. It was rather subdued because everyone seemed to be worried that the film was going to make any money and it was going to be a disaster for the industry. It actually proved very successful, selling over 9 million tickets. And it was also very successful in the United States, despite the difficulties with Harvey Weinstein. And also Miss Granny, which was a significant film in a different way. It was remade into several several different markets. So Indonesia, Vietnam, and many other countries. And the film was also popular here in Korea, selling over 8 million tickets. So CJ made significant strides into the industry, both locally and internationally, before the success of Parasite. They've also
try to certainly partner with higher education institutions, so the Korean Academy of Arts or CAFA, and the Korean University of Arts to support their projects as well. They had this CGV art house label. Unfortunately, it closed, folded a year or so ago, because Burning was very popular overseas, but it was a very expensive film and it didn't perform very well here in Korea. Unfortunately, that label is no longer there, but I think CJ have certainly tried to try and support the independent film industry. They have CGV art house screens. I think partly to, I mean, certainly that there's the commercially, they're trying to seek further consolidation of the whole industry. But I think it's also part of trying to appease those who are very much against their monopoly. The big presence in the industry. So now moving on to Lotte, they were established in 2003, the first few years after it opened its first cinema in 1999 in the satellite city of Ilsan. It usually distributes around about 6 to 8 commercial films annually. CJ is around about 12 to 15, but CJ is focusing more on big films. Smaller number, but also a lot of these kind of global projects as well, films for different markets around Asia and also the United States. In 2018 was a big year for them, owing to the success of Along with the Gods. So they had the highest share among all the distributors overtaking CJ. The cinema chain has a market share of around 30%. They have 120 theaters and 860 screens. They also signed an agreement with a film school, Dangguk University Graduate School of Cinematic Content in 2014. That has not been renewed, but certainly it was interesting at the time, you know, with CJ collaborating with CAFA. In terms of infrastructure, it's important to mention how CJ and Lotte have both been quite aggressive in building lots of screens, but not only screens, but also being innovating or pioneering technology in terms of exhibition. So the Lotte Tower in Seoul has the world's largest cinema screen. They also have a huge LED screen, and the CGV have pioneered the ScreenX technology, which projects films on either side of the, on both sides of the wall. They also have 4DX, which they're exporting to other different countries. Lotte, in terms of 2017, 2018, Along with the Gods. Now this is a kind of a two-part film. The films were shot back to back, kind of reminiscent of Lord of the Rings, and a $40 million budget for the project. So big gamble for them. In fact, CJ turned it down initially. It proved extremely successful, and it was a big year for Lotte, because the previous 2 years many of their films were bombing or tanking at the box office, being commercial failures, and so they managed to turn things around. And also other films including Midnight Runners performed very well. In 2018, cinema management, film production, and distribution operations were formed under a new company called Lotte Culture Works. They've also been expanding overseas. So they operate 12 cinemas in China and Hong Kong, 27 in Vietnam, and 1 in Indonesia. So looking at Showbox is a smaller studio, but it's been extremely successful. It's part of the Aryan Group, famous for their choco pies. Despite producing fewer films than CJ, around about half a dozen a year, it continues to be one of the best performing studios. So you've got The Host, The Thieves, Inside Man, A Taxi Driver. They've been consistently very, very good at attracting audiences. They own the Megabox chain, but they sold it in 2007, and they've also produced a very successful Itaewon Class TV series in 2020, partnering with JTBC. Moving on to NEW, or Next Entertainment World, they were kind of like the new kid on the block in 2008, founded by a former Showbox president. It's interesting, a lot of the Showbox kind of executives, they kind of move on, they leave the company and then open up their own studios. So it started quite small, distributing non-Korean films, but they had a big year in 2013, becoming the best performing studio in Korea, owing to the success of films such as Miracle in the Cell No. 7, The Attorney, Cold Eyes, Hide and Seek, and New World.
I remember the time a lot of people were asking, you know, how they're able to make not just one or two hits in 1 year, but several, and what was it that was making them different from the other studios? In 2016, they distributed and financed Busan Heng, or The Train to Busan, which became the most successful Korean film overseas, and also Descendants of the Sun as well. They were successful in terms of television dramas. But they became very, very big and very, very quickly. And they celebrated their 10-year kind of birthday with a number of high-profile productions. But most of them underperformed at the box office. Believe It did okay, and so did Anansi Fortress, but it was a disappointing year for them. And they released about 12 commercial films per year, and the Chinese production studio, Xinjiang, quite a 50% stake in year in 2014. This is before the Thad crisis, and also the US-based entity Library Pictures recently signed a 3-year deal to co-finance Korean projects, which is, again, is interesting given the number of American companies coming into Korea to finance Korean content. So Megabox M, this is a distribution subsidiary of Megabox. Now, this is fast emerging as a major studio in Korea. They started with, again, low-budget films or low- to mid-sized budget films. Lee Junik's Dongju, The Portrait of a Poet, Anarchist from Colony. Lee Junik's new film is out at the moment. It's doing quite well, The Book of Fish, Little Forest, The Outlaws, all perform very well. But again, they've gone from kind of smaller films to much bigger movies. They finance the internet's Point Man, which sounds really interesting, starring Kwan Jong-min and Hyun Bin. It's set in Afghanistan, it's shot in Jordan. It's the first, or at least I think it's the first kind of blockbuster directed by a female filmmaker, so I'm really quite excited. Also The Outlaws 2, which part of it was shot in Vietnam, and Bogota, which was shot in Colombia, and I think that's going to resume later on this year because of the COVID-19 pandemic. But there's certainly becoming very, very big and very quickly, which is concerning to some extent. Another young studio is Ace Makers, again started by a former head of investment at Showbox, Jung Yeon-ju. They did quite well with The Gangster Cop and The Devil, which screened in Cannes, starring Ma Dong-seok or Don Lee, and Chung Ji-young's Black Money performed very well. It was a sleeper hit. And another Showbox former CEO started Merry Christmas. They've done quite well as well. This is financed by the Chinese entertainment company Huawei Brothers. They've been involved in approximately six projects per year. Space Sweepers, which went straight to Netflix, it was meant to be released last Chuseok or September, but because of the it was pushed back to December, and then it dropped on Netflix because of the pandemic. The Dude and Me performed pretty strongly in 2019 as well. So on the one hand, the Korean market remains incredibly saturated. So you can see how CJ and Lotte are kind of expanding overseas, kind of reminiscent of the Hollywood studios. But it's also interesting how you got the emergence of these smaller studios in an attempt to kind of break away from these big studios, but at the same time, they're kind of mimicking them at the same time. And it's certainly significant how the streaming era is certainly having an impact on the studio system in Korea. So in some ways, it's becoming less reliant. The Korean film industry is becoming less reliant on the studio system. That being said, though, only 3% of the films, in terms of box office revenue, is that only the films made outside the studio system only accounts to 3%. And so the growing prominence of US studios and streamers has enabled filmmakers to kind of work outside the studio system. It was very interesting. 2016, 2017, you had Kim Joon's The Age of Shadows and also Namjoon's The Wailing, and that film was in post-production for about a year, which is incredibly unusual for a studio system. Bong Joon-ho's Okja as well. Bong Joon-ho's always been ahead of the game. You've seen that with Barky Dogs Never Bite. But it's interesting, he was the first Korean filmmaker to work with a streaming giant and certainly raised a lot of eyebrows at the time. Now, 20th Century Fox is now owned by Disney. Warner Brothers Korea is no longer in. They kind of exited Korea a few months ago. I've got a feeling they might come back in the form of HBO Max, but we'll see. Netflix has certainly continued to transform the industry. A lot of directors are migrating over to Netflix.
We saw that with Kim Sung-un with Kingdom, Lee Kyung-mi with the School Nurse Files, and recently NoDoc is working on a Netflix drama as well. And Apple have entered the scene with Kim Jun working, he's currently shooting Dr. Brain. So yeah, in terms of concluding my presentation now, the studio system has certainly been integral to the growth, both locally and globally. If you look at Parasite, that's very much emblematic of CJ's growing status as a leading studio. But it's also reflective of a wider problem facing Korea's economy. With each president, you get pledges to try and kind of wean the economy off the troubles, but Samsung still generates 12.5% of Korea's GDP, and there's growing calls to support SMEs, but the troubles continue to exert a great deal of control, which is true of the Korean film industry as well. And there's certainly concerns that remain because of the power the studios continue to have. But certainly the COVID pandemic is changing things. There is currently very much a streaming war happening in Korea. We've got Netflix, we've got Apple, and there's also these other companies that are emerging, Naver and Kakao and TVing as well, which is CJ's streaming service. Tomorrow, Sobok, their film that they were going to release at the end of last year, it's being released in theaters and on their streaming service simultaneously. So it's going to be a very interesting few months. I'm looking forward to see what happens. Okay, that's it from me. The first question is from Hesung Jung to Jason. Hesung Jung wants to talk about how Jason defined the studio system in the context of Korean film industry, in particular compared to Hollywood system, because Hollywood is in the post-studio system. So please explain the comparison between Korean cinema and Hollywood cinema. Sure. Yeah, there's certainly differences in terms of what's happening in Hollywood now. In many ways, the Korean film industry is more reminiscent of kind of the classical kind of Hollywood system. It's fully integrated. Korean studios tend to be involved in all areas of production and marketing as well. So from pre-production right through to production and post-production. Look at CJ and how they're now the second biggest shareholder of Dexter Studios, also marketing the film, exhibiting the film. And then you do have these smaller studios as well, these Merry Christmas and Ace Makers, which, they don't own the theaters and they may be less involved in some of the other areas of the film filmmaking, but certainly for the major studios, they're involved in every aspect of pre-production, production, post-production. And that's a problem for many filmmakers, because unless you're an auteur, if you're Bong Joon-ho, Park Chan-wook, you have full kind of creative control. But if you're a new filmmaker, you're a young filmmaker, it's very difficult to have autonomy unless you're making film like an independent film, and that's where a lot of these young filmmakers begin working, during their time at university or at CAFA, or they're able to make their own films. But if they kind of move into the studio system, the commercial side, it's very difficult for young filmmakers. And it's interesting to kind of read about the success of Parasite. On the one hand, it was like amazing feat for Korean cinema. It's won Best Picture. It's the first non-English language film to win Best Picture. Bong Joon-ho wins Best Director. It's an incredible moment for the Korean film industry. Yeah, on the other hand, it's like, well, who is the next Bong Joon-ho? Where is the next generation coming from? And these are genuine concerns. And CJ have tried to support young filmmakers, but certainly their practices have certainly been controversial. We'll have to wait and see what happens. But the studio system is basically essentially controls everything in Korea in terms of the film industry.
Thanks so much. We have several more, but let me select two questions to two presenters. The first one is by Dixon to Jason. Can you comment on the development of high content genre films in South Korea, including a horror thriller? Yeah, interesting question. I mean, the studios at the moment are certainly shifting their focus towards kind of big budget fare. You see that with Train to Busan and yeah, horror films. Or I mean, they had their heyday in the late 90s, early 2000s, and generally they're released in the summer months where it was really, really hot and humid, and everyone went to see a horror film to kind of cool down. And that trend has completely died. We don't see that at all anymore, which is a shame. I used to enjoy going to see a horror film during the summer months. You have the Busan Film Festival where you get to see a lot of these horror films. It's kind of low budget horror films. So there's still a lot of horror films and thrillers made in the independent industry, but they find it's difficult for them to kind of secure distribution. But what you do find is a lot of these kind of filmmakers like Bong Joon-ho and Aung Jin kind of incorporating these elements into their films. Yeah, Train to Busan is a good example of a high concept film, very successful, but it was a big gamble for NEW. You also see CAFA, the Korean Academy of Film Arts, they make a lot of genre films, Ticker, I think, Alice in Ernest Land, The Boy Who Cried Wolf, and they're distributed by CJ, so they do get some distribution, but you don't get to see the kind of the mid-size budget horror or thrillers as many as you used to, which I think is a real shame. Thanks so much. Since we have the second panel, industry panel, in 5 minutes, I think that we have to finish our session. Thanks for the wonderful presentation. So one more time, thanks for your questions. So please take a 5 minutes break and coming back by around 7:10 Central Time. Thanks so much. Good afternoon and good evening, everyone. Welcome to Industry Roundtable for today. And for those who are more comfortable with English, you know, please, if you look at the bottom of your screen, there is a button titled Interpretation. So please click that Interpretation and choose the English track. Then we'll provide a simultaneous, you know, translation service. And we have a wonderful two translators standing by. And so you can, you have no problem, you know, to handle our conversation. So from now on, I will. This panel will be proceeded with a Korean language. 네, 안녕하세요. 인더스트리 라운드테이블에 참여해 주신 여러분께 감사드리며 어떤 분들은 아침에 어떤 분들은 저녁 시간에 지금 이렇게 참여하실 거라고 믿고요. 소중한 시간 저희들하고 함께 해주셔서 감사합니다. 그리고 특히 바쁘신 와중에 또 이른 아침부터 이렇게 시간 내주셔서 이 평소에 있지 않은 이 학회 활동에 이렇게 현장에 계신 감독님들 그리고 제작자분들께서 이렇게 참여해 주셔서 더더욱 감사드립니다. 오늘 패널은 굉장히 자유롭게 진행되는 그 토론장 같은 느낌이고요. 어떻게 보면 클럽하우스의 보이는 버전이라고 할까요? 예, 그런 이제 느낌으로 갈 거고요. 자기소개를 하고요. 자기소개를 한 뒤에 한 세 가지 주제 정도로 저희가 토론을 이어갈까 합니다. 첫 번째 주제는 한국 영화의 어떤 독특함, 매력, 지금 현재 전 세계적으로 인기를 끌고 있는데 과연 그 힘은 어디서 오는 것일까? 어떻게 보면 굉장히 구름 잡는 얘기 갈 수도 있겠지만 이 현장에 계신 분들의 생생한 어떤 시선을 듣는다 이렇게 생각하고 들어주시면 고맙겠습니다. 그리고 두 번째 주제는 지금 이제 글로벌라이제이션 어떤 이 굉장히 이제 한국 영화의 시장이 단순히 로컬 영화가 아니라 굉장히 이제 글로벌 마켓에서 사랑받는 영화로 성장을 했는데 이러한 환경 변화가 과연 제작 현장에서는 어떻게 그게 수용이 되고
그 현장에 어떤 변화를 가져왔는지에 대한 주제고요. 그리고 이제 마지막 주제는 약간 미래에 대한 어떤 그 토론인데요. 지금 기술적, 테크놀로지가 좀 키 텀인 것 같아요. 키워드인 것 같아요. 그래서 테크놀로지, 기술적인 변화들이 가져온 또 제작 현장에서의 변화, 그리고 앞으로는 과연 어떻게, 어느 방향으로 갈 것인가에 대한 이 현장의 소리를 듣겠습니다. 예, 제 이름은 허철이고요. 저는 현재 싱가포르 난양공과대학 예술대학에서 영화 연출 제작을 가르치고 있고요. 대학원 석박사 과정을 책임지고 있습니다. 그리고 지금 오늘 여기 모신 분들의 라인업이 제가 볼 때 저 포함해서 사실 굉장히 다양한 이유로 또 다양한 배경에서 오신 분들이 골고루 섞여 있는 것 같아요. 이제 저 같은 경우에는 영화를 이제 미국에서 배워서 굉장히 오랫동안 외국에서 생활을 하다가 한국에 가서 영화를 시작하게 됐고, 그리고 지금은 또 다시 또 다른 외국에 있는 상황이고요. 그리고 또 여기 계신 제작자 두 분도 이 영화를 시작하게 된 계기가 다 다를 거라고 생각합니다. 그리고 굉장히 다른 시기에 들어오셨고, 어떤 이제 투자사의 시선에서 이제 제작자로 변신하신 분도 있는가 하면, 또 이제 영화를 어떤 하나의 산업으로서의 이해를 가지고 이제 그 상업 영화를 하고 계시는 제작자분, 그리고 또 이제 충무로의 끝을 경험하시면서 또 영화 이 산업 영화 그 기획 영화 시대에 넘어오고, 그리고 또 지금까지 아주 활동적으로 활동하고 계시는 또 임순례 감독님 같은 분, 그리고 또 민규동 감독님처럼 또 이제 사실은 이제 여고괴담이라는 영화로 처음에 영화를 이제 데뷔를 하시고, 또 어떻게 보면 새로운 세대의 영화 감독으로서 이렇게 들어온, 좀 굉장히 다양한 것 같아요. 그래서 제가 이제 자기소개를 부탁드릴 텐데요. 좀 이렇게 어제 이 학회에서 다뤄진 주된 내용들이 사실 굉장히 영화가, 한국 영화 산업이 어떤 정치적, 문화적 배경에서 그리고 산업으로 발전해 왔는지에 대해서 굉장히 많이 얘기가 되더라고요. 그래서 자기소개를 하실 때, 들어오실 때, 처음 영화를 시작하실 때 어떤 한국 영화 산업의 현황, 그 어떤 시점에서 내가 영화를 시작했고 지금 어떠한 변화를 거치고 지금 어떻게 어떤 작품을 해왔고 하고 있는지, 이렇게 간단하게 자기소개 부탁드립니다. 임순례 감독님 먼저 시작해 주시죠. 네, 안녕하세요. 근데 하철 교수님, 요거 지금 네. 이 방송을 보고 있는 그 사람들이 네. 어떤 층이고 또 한 몇 명 정도 되는지 잠깐 알 수 있을까요? 지금 현재 여기 들어와 계신 분들이 한 80명 정도 되시고요. 대부분의 그 참여자들은 학교에 계신 분들입니다. 학교에서 다양한 네, 대학에서 한국 산업, 영화 산업을 연구하시는 학자분들이 주 층이라고 네, 네, 보면 네. 예. 네. 그리고 주로 지금 보면 외국에서 외국인으로서 외국에서 한국 영화를 공부하시는 분들이 꽤 많은 것 같고요. 네. 대부분 외국에서 있는 것 같습니다. 지금. 네. 네. 학교에 계신 분들이다 이렇게 생각을 하시면 돼요. 네. 네. 저는 그 88년부터 92년까지 프랑스 파리에서 공부를 했고요. 그때만 해도 한국에서 영화 공부를 좀 그 체계적으로 좀 폭넓게 공부하기 힘들어서 이제 외국 유학을 갔었던 거고, 92년도에 들어왔을 때 지금 말씀하신 대로 제가 그 여긴동 감독님의 세상 밖으로라는 영화에 이제 스크립터로 첫 출발을 했는데, 그때만 해도 정말 충무로 시스템의 마지막 그 시스템이었던 것 같아요. 그래서 같이 일하시던 그 기술 스태프분들이 굉장히 충무로의 구력이 30~40년 되신 굉장히 연세가 지긋하신 분들이 많았고, 그리고 나서 이제 제가 94년도에 삼성 영상사업단에서 만든 제1회 그 당시에는 그 나이세스 영화제라고 했는데 나중에 서울 단편영화제로 바뀐 그 영화제에서 우중산책이라는 단편으로 이제 대상을 받았고, 그 삼성 영상사업단에서 또 역시 투자를 해서 새 친구라는 작품으로 96년도에 데뷔를 했기 때문에 스크립터로 일할 때는 충무로와의 끝자락이었고, 그 다음에 94년도에 우중산책을 만들 때는 무언가 대기업이 들어오면서 또 새로운 어떤 그
한국 영화 시스템이 새롭게 시작하는 그 출발 선상에 있었던 것 같아요. 94년도에 그 영진이에서 만들었던 그런 기존의 어떤 관 주도의 단편 영화제가 아니라 민간에서 주도하는 첫 번째 굉장히 큰 단편 영화제가 열리게 되면서 새로운 인력들이 막그 형성이 되기 시작했고, 96년도에 제가 데뷔한 시기는 정말 그런 새로운 움직임이 약간 정점에 달하는 그런 시기였던 것 같아요. 96년도, 95년도 말 96년도가 뭐 키노라든지 신의 21이라든지 이런 영화의 새로운 매체들이 창간이 됐고, 부산영화제가 창설이 됐고, 뭐 예를 들어서 영상원의 졸업생들이 나오기 시작했고, 또 새로운 자본들, 금융자본들이나 새로운 자본들이 들어오고, 새로운 인력들이 기획이라든지 제작자, 프로듀서로 막 영입되던 그런 시기. 그리고 보통 충무로에서 도제 시스템을 통해서 데뷔하던 그런 게 아니라 96년도에 김기덕 감독, 홍상수 감독 같이 저도 마찬가지고 외국에서 공부를 하고 들어온 사람들이 그런 기존의 도제 시스템을 거치지 않고 데뷔하는 그런 어떤 새로운 물결의 와중에서 제가 데뷔를 했습니다. 네, 이 정도로 될까요? 고맙습니다. 네, 원동현 대표님. 예, 저는 그한 번도 인생을 뭐 계획하고 살아본 적이 없기 때문에 그 제가 뭐 어려서부터 영화를 하겠다라는 생각을 해본 적은 단한 번도 없었고요. 그 영화 하는 애들 다 보면 뭐 영화랑 결혼하고 뭐 영화에 목숨 걸고 그러는데 저는 뭐 영화에 목숨 걸거나 뭐 영화를 내 운명이라고 생각해 본 적도 없고 광고 회사 다니다가 30살쯤 돼서 영화 하겠다라고 해가지고 예, 영화를 해서 그 삼성 영상사업단 창립작이었던 돈을 갖고 튀어라에 제가 각본과 그 투자를 했습니다. 제가 영화계에서는 참 보기 드문 있는 집 자식이기 때문에 그 당시서부터 제가 그냥 돈을 투자, 영화에 투자할 수 있는 그 상황이어서 제가 투자를 했고 저는 영화를 존경하고 영화를 존중하지만 영화를 돈을 벌려고 한 놈입니다. 돈을 벌려고 한 직업으로 선택한 사람이어서 지금까지 11편의 영화를 만들었고 예, 그 참, 이런 말 하면 좀 창피하기는 하지만, 제가 평균 제 11편의 에버리지를 내보니까 580만 명입니다, 평균이. 대단한 거 아닙니까? 진짜 이렇게 지금 대단한 상업적인 이 프로듀서로서 제가 한국을 대표하는 프로듀서가 아닌가. 뭐 저는 이렇게 생각하고 있습니다. 예. 아, 역시 원동 대표님 정말 그 입담은 아직도 그 여전하시군요. 예, 반갑습니다. 좀 그러면 이제 박은경 대표님. 안녕하세요. 박은경입니다. 저는 사실은 원대표님이랑 비슷하게 직장인으로 영화를 시작한 게 맞고, 쇼박스에 2003년에 입사했는데, 그전에는 JL기획이라는 광고 대행사랑 한국 IBM에 있었어요. 근데 우연히 이제 마케팅 팀장을 뽑는다는 공고를 보고 경력직으로 입사를 했고요. 그 당시 정말 쇼박스가 이제 처음으로 영화를 시작하는 때였는데, 태극기 날리며라는 굉장히 큰 작품을 투자해서 이제 마케팅을 할 사람을 뽑았던 시절이고, 운이 좋아서 이제 입사를 했고, 처음으로 마케팅했던 영화가 잘 돼서 아직까지 영화계에 있다고 생각을 하고요. 그래서 쇼박스에서 마케팅 총괄을 5년 정도 했고, 투자 총괄을 5년 정도 한것 같아요. 그래서 마케팅했던 영화들이 뭐 태극기 날림을 비롯해서 웰컴 투 동막골, 뭐 괴물 같은 영화들을 마케팅을 했고, 투자팀으로 옮겨서는 처음으로 투자한 게 추격자였고, 마지막으로 투자해서 개봉한 작품이 관상까지 진행을 했고, 그 이후에 우연한 기회에 사실은 저도 계획적으로 뭐 제작을 하게 된건 아니고, 우연히 제작을 시작하게 됐고, 그래서 이제 지금 찍고 있는, 촬영하고 있는 이현 감독의 유령이 10번째인데, 10편의 영화를 10년 정도에 거쳐서 제작을 했고요. 제일 잘된 거, 저는 사실은 잘된 영화, 안된 영화 차이가 너무 커서, 제일 잘된 영화가 이제 태극기 휘날리며이고, 사실은 뭐 마음은 있지만 굉장히 안타깝게 50만도 못한 영화들도 있고, 뭐 헤어와나 쓰리 썸머 나잇 같은 영화가 있고, 말모이와 최근에 가장 개봉한 게 삼진구를 영화 토익반이라는 영화를 개봉했습니다. 그리고 지금 코로나 때문에 두 편의 영화가 아직은 개봉을 못하고 기다리고 있는 중입니다. 감사합니다. 가장 그 해외에 계신 네. 분들한테 유명한 작품은 아마 택시 드라이버일 것 같아요. 그 그런 특히 것 같습니다. 동남아시아에서 택시 드라이버가 굉장히 또 인기를 끌었거든요. 1987하고 같이. 반갑습니다. 네, 네, 김동 반갑습니다. 감독님. 함께 잘 됐는데 그거 얘기 안 했는데 그거 얘기해 주셔야죠.
네, 원동현 함께 얘기. 네, 원동현 대표님 신과 함께를 제작을 하셨는데 신과 함께가 저도 여기 싱가포르에 온 지 지금 3년 됐는데요. 그 신과 함께가 이렇게 인기가 있는 거예요. 그래서 저는 도저히 이해가 안 가가지고 왜 이 영화를 좋아하냐 하고 계속 이제 탐문을 해봤더니 이 동남아시아 친구들이 이런 좀 그 이렇게 뭐랄까 윤회 사상이나 어떤 그 스피릿 그 영혼이 있는 뭐 영혼이 나오거나 뭐 이런 이제 그 괴담 같은 영화를 좋아하더라고요. 그래서 신과 함께가 굉장히 또 그게 먹혔더라고요. 네, 민규동 감독님 소개 부탁드립니다. 네, 저는 1999년도에 그 여고괴담 두 번째 이야기 메멘토 몰이라는 영문 제목의 영화로 데뷔했었는데요. 저는 이제 어떤 세대냐면 이제 임순혜 감독님 영화 단편 영화 이런 걸 영화제에서 보고 봉준호, 장준환 이런 감독들이 만든 단편 영화들 보고 이제 장편 영화에 대한 큰 생각은 없이 단편 영화를 계속 만들다가 당시에 한 연출부 생활, 조감독 생활 한 10년 정도 하면 이제 데뷔를 시켜주는 이 충무로의 시스템이 있었는데 그런 시스템하고 전혀 다르게 단편 영화를 만들다가 이제 바로 감독으로 데뷔하는 조감독 경험 없이 그런 새로운 웨이브가 시작되는 타이밍에 이제 영화를 좀 만들게 됐죠. 데뷔 후에 지금 임순례 감독님이 다닌 파리 8대학 음악과 같이 나왔습니다. 사실 임순례 감독님 선배님이시고 광고회사로 말하자면 이제 제 LG에드라는 광고회사도 좀 다녔었고 뭐 시작하기 전에 여러 가지 경험들이 좀 겹쳐 있는데요. 제 또래 그 이제 큰 변화의 시작점은 그 단편 영화라는 별로 좀 상업 영화와는 다른 한국 사회를 좀 표현하는 다른 방식의 표현법에 익숙한 감독들이 많이 생기면서 좀 새로운 스타일을 좀 찾아내는 게 좀 있고 당시에 그 영화들 한국 영화들의 어떤 르네상스라고 할 수 있는 굉장히 멋진 작품들이 나왔었던 배경에는 이제 지금까지 지금 있는 이제 대기업 시스템하고 좀 다른 뭐랄까 표준 계약도 없고 그 감독에게 무한한 신뢰를 주면서 그 성공과 실패의 기준점이 지금과는 굉장히 다른 이상한 한국 영화만의 특별한 그 스타일 속에서 그 독특한 한국 영화들이 많이 나왔던 것 같아요. 어떤 거냐면 이제 뭐 감독 의정도가 훨씬 컸던 시대라고 해야 될까요? 지금은 이제 프로듀서들 혹은 관객들, 투자사들 뭐 여러 의견들의 이런 어떤 균형점들이 굉장히 잘 발달돼 있는데 그때는 훨씬 이제 감독한테 관용도가 좀 높았던 시절인 것 같고 그런 시절이 지금은 다시 올 수 없다고 얘기할 정도로 독특한 한국 영화의 시기에 있었던 것 같아요. 그 시기를 거쳐서 저는 한 이제 20년 정도 지나왔고 지금은 한국 영화 감독 조합의 대표로 그 이렇게 일하면서 이 감독님들 어려운 점들 이런 거 살피고 도와주고 그러고 있습니다. 네, 민규동 감독님은 그 감독 조합 그러니까 저 Directors Guild of Korea, 네, DGK의 네. 수장으로서 저희 감독들의 그 정말 어려운 삶과 모든 것에 지금 신경을 많이 써주시고 저희의 어떻게 보면은 지금 큰형 같은 노력 그 역할을 하고 계십니다 지금. 네. 그 민규동 감독님도 이렇게 모시게 돼서 너무 감사하고요. 지금 이렇게 말씀을 들어보면은 정말 다양한 이유로 그리고 다양한 모양으로 영화를 시작하게 됐고 지금까지 굉장히 활동적으로 하시는 너무 소중한 분들을 이렇게 모시게 돼서 저도 영광이고요. 그리고 특히 이런 학회 자리에 이렇게 그 실제 지금 활동하고 계시는 제작자 감독들이 이렇게 참여하는 게 사실 굉장히 드문데 또 이런 그 아주 상큼한 아이디어를 짜주신 그 뭐야 그 미시간 대학의 남 센터하고 그리고 이상준 교수님 예, 너무 다시 한번 감사드리다고 말씀드리고 싶고요. 지금 이렇게 말씀 들어보면 저도 제 생각이 나요. 저도 제가 92년도에 저는 이제 뉴욕으로 가서
이제 카메라를 처음 이제 백인애들한테 배우기 시작해서 이쪽에 들어왔는데 지금 굉장히 감회가 새로운 게 제가 뉴욕에서 처음 살 때만 해도 그 블록버스터 비디오샵에 가면은 한국 영화가 달마가 동쪽으로 강가닥은밖에 없었습니다. 그 배용균 감독님의 그리고 96년에 제가 이제 아이오와에 이제 공부를 하러 박사를 하러 가게 됐는데 가서 그 영화 우리 그러니까 미국에서 영화를 영화 연구를 하는 굉장히 또 그 인정받는 학교들 중에 하나였는데 교수님들이 한국에서 영화를 만드는 걸 모르시더라고요. 그러니까 아시아 영화다 그러면은 인도 영화 아니면 일본 영화 아니면 중국 영화 이 정도고 한국에서도 영화를 만들어 이럴 때였어요. 그래서 제가 이제 한국 영화하고 굉장히 이제 본격적으로 인연을 맺게 된 게 이제 97년, 98년 그 당시 이제 한국 영화제를 거기 학생들끼리 이렇게 만들었었고 제가 2000년에 샌프란시스코에 갔을 때 이제 샌프란시스코 한국 영화제를 만들었어요. 그래서 이제 그때는 어떤 차원이었냐면 한국 영화를 워낙 모르니까 소수 민족의 문화 운동 소수 문화 운동으로 한국 영화제를 진행을 했었어요. 그래서 그때 스크린 쿼터를 지켜야 된다라는 그 이제 한국에서의 그 움직임을 또 저희 영화제하고 연계해서 할리우드에서 스크린 쿼터 포럼도 하고 저희 샌프란시스코 지역에서 스크린 쿼터를 보호해야 된다라는 어떤 그런 운동을 같이 하는 어떤 운동 차원의 영화제였는데 그 인연으로 저도 이제 그 이창동 감독님, 봉준호 감독님, 이명세 감독님, 강재규 감독님들이 이제 영화제 참여하면서 이제 미국에서 인연을 그때부터 시작을 하게 됐었죠. 그런데 이게 굉장히 감회가 새로운 게 지금 이렇게 그 인터넷 국제 학회에서 한국 영화만 주제로 해서 이렇게 그 학회가 이렇게 며칠에 걸쳐서 펼쳐지는 세상이 됐고 이제는 이제 뭐 봉준호 감독님은 뭐 워낙 유명하시고 홍상수 감독님, 김기덕 감독님, 이창동 감독님 그런 이제 어떻게 소위 말해서 박찬욱 감독님 그 글로벌 스타들이 막 이렇게 그 레코그니션을 받으면서 여기까지 온 것 같습니다. 그래서 굉장히 여러 가지로 의미가 저도 이제 감회가 굉장히 새로운데요. 그 이런 맥락에서 사실 지금 이제 그 우리뿐만이 아니라요. 인더스트리 안에서도 현장에서도 이제 할리우드 현장에 활동하는 영화인들, 미국의 영화인들도 궁금해하는 거가 바로 이제 어떻게 왜 한국 영화가 이렇게 한국에서 이렇게 영화들을 잘 만들어? 도대체 뭘 하길래 한국의 영화는 뭔가 다르지? 독특하지? 그 굉장히 궁금해하고요. 그다음에 이제 학교 쪽에서는 이제 학교에서 한국 영화를 공부하시는 분들은 왜 갑자기 이렇게 한국 영화가 인정을 받고 이 소위 말해서 관객들이 전 세계 관객들 여기에는 뭐 인종 구분도 없고 나라 구분도 없이 왜 이렇게 전 세계 관객들이 한국 영화에 열광하지에 대한 학문적인 또 공부들을 많이 하고 계세요. 그래서 제가 이제 지금 이제 첫 번째 질문으로 드리고 싶은 게 이제 지금 이제 모두 여러분들 다 이렇게 데뷔하실 때부터 지금까지 온 굉장히 세월도 많이 지났는데 이렇게 요즘처럼 한국 영화가 관심을 받는 거는 없었던 것 같아요. 제가 지금까지 제 경험에서도 현장에 계신 분들의 시선으로 봤을 때 도대체 이 한국 영화의 매력은 어디서 오는 것이고 무엇이 한국 영화를 이렇게 독특하게 하는 것일까 그냥 자유롭게 말씀해 주시면 좋겠습니다. 저 글로벌 제작자이신 원동현 대표님 먼저 한국 영화가 잘 되는 거는 뭐 저는 다른 이유는 별로 그 뭐 여러 가지 이유가 있겠지만 가장 한국 영화가 잘 되고 한국 영화가 좀 전 세계적으로 섹시해진 거는 이제 저같이 영민한 사람들이 영화계로 들어왔다는 게 가장 큰 이유라고 생각을 합니다. 그러니까 근데 그러면 영민한 사람들이 왜 영화계에 들어오냐? 돈을 벌 수 있다라는 것은 되게 중요합니다. 옛날에 우리 위 선배 형들은 영화를 통해서 돈을 번다 그러면 되게 불경스럽게 생각했습니다. 야, 어떻게 영화 예술을 통해서 돈을 버냐라고 생각을 하면서 굉장히 욕을 많이 했는데 저는 아까도 말씀드렸지만 저는 영화를 리스펙하고 영화를 케어하고 영화를 사랑하지만
영화가 내 인생보다 중요하다고 생각하진 않거든요. 그래서 저는 돈을 벌려고 영화판에 들어온 그 프로듀서로서 이런 생각을 가진 친구들이 되게 많다는 거라는 겁니다. 지금 이렇게 막 우리가 지금 IT 산업이 크고 바이오가 크고 그런 것들은 그 친구들이 그거를 통해서 자기의 삶을 영위할 수 있다라는 찬스가 많아졌다라는 거의 반증이기 때문에 그리고 저는 한국 영화 시장이 크게 또 발전하게 된 이유가 만들기가 어렵습니다. 그러니까 커머셜 필름이든 인디펜던트 영화든 간에 굉장히 많은 그 어떤 그 필터링을 거치는 단계가 너무 많기 때문에 그걸 통과하려면 그 일단 투자자를 통과해야 되고 배우들을 통과해야 되고 막 이런 관객들 굉장히 또 우리나라 관객들의 수준이 높기 때문에 다양한 영화나 다양한 이야기를 본 관객들을 만족시킨다라는 게 그게 결코 쉬운 일이 아니기 때문에 그런 것들을 거쳐서 영화를 만들어야 된다는 그 과정이 굉장히 지난하고 어렵기 때문에 한국 영화가 경쟁력을 가진다라고 생각을 하고 또 하나는 역설적으로 한국 영화 시장에서 한국 영화를 보호하는 장치가 이제 없습니다. 예를 들면 뭐 스크린 쿼터라든지 또는 예전에 우리 선배님들은 헐리우드 영화가 이렇게 직배를 하게 되면 막 극장에다가 막 뱀을 풀면서 막 막기도 하고 한국 영화 망한다 그러고 우리 스크린 쿼터 그 투쟁할 때는 여배우 빼놓고는 전부 다 삭발을 하면서 한국 영화를 지키자라고 했는데 그게 이제 그런 것들이 한국 영화를 보호하는 다른 제도적인 장치들이 다 없어지면서 아 이제 한국 영화가 한국 영화 필름 메이커들이 아 이제 관객과 직접적으로 소통하지 않으면 안 된다라는 거를 우리를 보호해줄 장치는 아무것도 없다라는 거를 인지한 다음서부터 조금 더 절박하고 조금 더 많은 노력을 했기 때문에 저는 한국 영화가 그 아무래도 사랑받고 결정적으로는 한국 사람들이 창의력이 굉장히 뛰어난 사람들이라는 걸 저는 좀 말씀드리고 싶습니다. 예. 그러니까 사실 이게 이제 좀 더 다양한 인력들 옛날에 그 도제 시스템에서 그 정말 이렇게 몇 년 공을 팔면 자동적으로 창작자가 되는 그 어떤 하나의 루트가 있었다면 굉장히 다양한 인력들이 들어오는 기회들이 생기고 그러면서 이제 우수한 인력들이 많이 참여를 했고 정말 제가 가슴이 와닿는 거는 한국에서 영화 만들기 정말 힘들다는 거 그거는 모든 감독님들이 다 알고 항상 저희들이 하는 말이 항상 준비 중입니다. 준비 중입니다. 그게 사실은 그 검증 단계를 계속 넘어가려다가 아 넘어가는 듯하다 보면 엎어지고 넘어가다 엎어지고 이게 이거를 계속 하면서 이제 준비 중이라는 말이 나오는 것 같고 그러면서 사실 경쟁력 있는 영화들이 더 많이 나온다. 근데 사실 그건 역설적으로 또 보면 그 어떤 영화를 산업으로서 보고 영화를 어떤 그 상품으로서 다가가는 잣대들이 되게 강해진 것 같다라는 생각이 들어요. 그러니까 아까 민규동 감독님이 말씀하셨던 옛날에 야 너 이제 영화할 때 되지 않았어? 어 그래 투자 그냥 믿고 가던 그런 세상에서 이제는 굉장히 이 필터링을 하는 아주 좋은 말씀해 주신 것 같아요. 그 같은 제작자로서 박은경 대표님은 또 어떻게 보세요? 이 한국 영화의 힘이 어디서 오는지. 원 대표님 말에 굉장히 적극적으로 동의하는 지점이 많이 있고요. 근데 궁극적으로는 사실은 저는 관객들이라는 생각이 좀 많이 드는데 한국 관객들이 전 세계 어느 나라 관객보다 콘텐츠에 대한 수요와 어마어마한 양의 콘텐츠를 보는 것 같고 콘텐츠에 대한 판단이 기준이 되게 높다는 생각이 많이 들어요. 그래서 이제 그 높은 관객들의 콘텐츠에 대한 기준이 어떻게 보면 말씀하신 투자자나 뭐 산업에 있는 사람들한테 많은 영향을 미치는 것 같고 함부로 만들 수 없고 함부로 만들어지면 정말 바로 소멸되는 경험들을 많이 했기 때문에 진짜 많은 사람들이 공들여서 최선을 다해서 콘텐츠를 만들어야만 그게 꼭 전 세계에 인정받기 위해서가 아니라 자국 내에서 인정을 받아야만 된다라는 강박관념들이 좀 있는 것 같고 그렇게 인정받은 콘텐츠들이 어떻게 보면 해외에서도 동일하게 인정을 받는 게 아닌가라는 생각이 드는 지점들이 있어요. 여러 가지 많은 부분의 필터링을 거치면서 만들어지기 때문에 장점이기도 하지만 근데 가끔은 그러다 보니까 너무 많은 의견들이 들어가는 건 아닌가라는 고민이 들 때도 있는 것 같아요. 근데 그래도 한국은 감독의 영화와 진짜 말씀하신 기획영화 이런 부분들을 그래도 잘 이렇게 가늠할 수 있는 시스템이 돼 있어서 어느 쪽으로 치우치지 않으려고 노력하는 지점들도 많이 있는 것 같아서 그런 것들이 산업에 서로서로 영향을 주고 어떤 부분 좀 더 상생할 수 있는 쪽으로 나가게 된 게 아닌가라는 생각이 듭니다. 예, 예, 아주 예, 진짜 이거 이 주제가 지금 말씀하신 그 말씀이 굉장히 그 학교에서 공부하시는 분들한테도 굉장히 흥미로운 지점이거든요. 그러니까
그 사실 뭐 닭이 먼저냐 그 달걀이 먼저냐의 어떤 질문일 수도 있겠지만은 굉장히 딜레마가 관객들 수준이 높아졌다. 근데 관객들 수준을 그쪽으로 또 끌어온 것도 산업이고 또 이게 자본의 이제 이 서로 간의 그 어떤 그 밀고 당기는 그게 있는 것 같아요. 근데 그게 한국에서는 정말 관객들의 그 기대 수준 눈높이가 굉장히 높다라는 거는 정말 어느 나라 다른 나라와 비교했을 때 좀 독특한 현상인 것 같고요. 그 한 가지 또 지금 답변을 들으면서 흥미로운 게 그만큼 필터링이 많고 그 산업에서 바라보는 한국 관객의 기대 수준을 맞추려고 하는 노력들이 있기도 하고 또 그런 영화들이 아무래도 기획 영화들이 많이 나오긴 하지만 또 동시에 그 이렇게 저 돈하고 또 결부시키는 거하고는 이제 별개로 이런 환경에도 불구하고 영화 만들기 너무너무 힘든 환경에도 불구하고 영화를 하겠다고 하는 또 그 굉장히 힘든 생활을 하면서 영화를 계속 해나가는 그 또 그 감독님들 굉장히 많다는 거 그런 게 다양하게 섞여서 또 새로운 힘이 되는 것 같습니다. 네, 임술래 감독님 한 말씀 해주시죠. 그 처음에 이제 그 원동현 대표님이 말씀하신 그 사람 그 창의력 있고 재능 있는 사람들이 많이 그 영화 산업에 유입됐다는 말씀에 굉장히 공감을 하고요. 근데 저희가 이제 80년대 말에 소위 이제 한국 사회에서 그냥 유능하고 똑똑한 사람들이 예를 들어서 뭐 문화 운동이나 뭐 어떤 운동권에 하다가 90년대 초반에 이제 어떤 그런 이데올로기가 무너지면서 그쪽에서 굉장히 우수한 사람들이 영화 쪽으로 많이 들어왔어요. 그리고 젊은 친구들이 이제 영화에 대해서 관심을 가지게 됐는데 저는 이거 약간 농담 삼아 하는 말이기도 한데 한국은 뭔가 여러 가지 다양한 예술 분야 중에서 다른 예술 분야가 상대적으로 침체돼 있기 때문에 그중에 뛰어난 사람들이 영화 쪽으로 많이 몰리는 것 같아요. 한국 사람들이 문화를 향유하는 방식이 굉장히 영화에 좀 치중돼 있고 그러다 보니까 그 원대표님이 얘기하신 뭐 돈 벌 기회도 더 많은 건데 어쨌든 그렇게 우수하게 90년대 초중반에 그 쏟아져 들어온 그 인재들을 또 관리할 수 있는 어떤 뭐 학교들이 만들어졌고 아카데미 여기 뭐 민기동 감독님도 계시지만 아카데미나 영상원이나 또 각 대학에 좋은 그 영화과들이 많이 만들어졌고 그런 교육 시스템도 굉장히 그 큰 몫을 했다고 보고요. 어떤 또 독립영화를 지원하는 어떤 국가의 지원책 이런 것들이 결국 독립영화 시장을 풍부하게 하면서 또 상업영화랑 서로 교류하는 그런 그 풀이 있다는 것도 한국영화가 발전하게 된 저는 어떤 계기라고 생각하고 그 다음에 이제 결국은 영화라는 게 뭐 산업이라는 부분하고 예술이라는 부분이 양면적으로 갈 수밖에 없는데 예를 들어서 한국영화가 굉장히 좀 독특하다라고 생각하는 게 예를 들어서 이제 뭐 최민량 감독님이나 호시호신 감독님이나 굉장히 예술적으로 인정받는 감독님들이 자국 내 어떤 관객들에게 외면받는 경우들이 상당히 많거든요. 예술영화는 예술영화대로 결대로 가고 또 상업영화는 상업영화 결대로 가는데 뭐 한국 영화는 뭐 다 그런 건 아니지만 예를 들어서 봉준호 감독이라든지 박찬욱 감독 같은 경우는 자기의 어떤 그 독창성을 유지하면서 그게 또 대중적으로도 호응을 받는 그런 그 유형의 감독들이 굉장히 많고 그런 것들이 가능했던 거는 아까 민 감독님이 얘기했듯이 어떤 감독에게 재량권을 상당히 많이 주어지는 그런 그 문화 환경에서 가능했던 것 같고 그런 어떤 한국 영화가 산업과 예술을 절묘하게 매치시키는 어떤 또 그 자원들을 가지고 있었던 것 같아요. 우리가 아까 그 원대표님이 섹시하게라고 표현을 했는데 한국 영화가 굉장히 트렌디하고 세련되게 할 수 있는 게 사실 기술적으로 어떤 테크닉적으로 또 우리가 그걸 만들어낼 수 있는 헐리우드에 의존하지 않고 만들어낼 수 있는 그게 기술이든 장르를 적용하는 거든 서사를 적용하든 하는 것이든 이런 부분에 있어서 그 역량도 가지고 있고 재능도 가지고 있고 창의성을 가지고 있고 그래서 그런 것들을 굉장히 담아내는 어떤 모든 재원을 가지고 있었던 게 굉장히 큰 행운이라고 생각하고 또 한국 사회 한국에서 한국 영화에서 다루는 어떤 주제나 이런 것들이 사실은 뭐 굉장히 역동적이잖아요. 한국 사회가 결국 영화가 그 시대상이나 어쨌든 그 시대의 공기나 일상을 담아내는 데 있어서 뭐 전 세계 어느 나라보다 한국 사회가 에너지가 많고 역동적이고 굉장히 예측 불가능한 그런 상황들이 많기 때문에 그런 것들이 굉장히 콘텐츠적으로는 에너지를 갖는 상황인 것 같습니다.
와, 지금 임순례 감독님이 거의 그 어떻게 그 영화 논문의 전체 이렇게 정리해 주신 것처럼 아, 좋은 교수님들이 좋아할 만한 발언을 해주시다. 지금 저희들이 지금 얘기하고 있는 걸 들으시면서 많은 교수님들이 야 이거 논문으로 써야겠다 막 이런 아이디어도 많을 거예요. 지금 굉장히 임순례 감독님은 교육과 그다음에 컨텐츠 정책 정말 핵심들을 이렇게 한번 정리를 해주신 것 같아요. 네, 민기동 감독님 더 이렇게 첨가할 말씀 있으세요? 너무 다들 잘그 정확한 지적들 많이 해주셨고요. 저는 이제 관객들을 생각하면 한국 관객들이 정말 대단하다고 생각하는데요. 그거는 이제 제가 이제 데뷔했을 때 느낌을 얘기해 보면은 그때는 입소문이라는 단어가 있었어요. 정말 입에서 입으로 전달해주는 영화에 대한 평가들이 있었는데 제가 데뷔한 해에 한국 영화계 영화사의 홈페이지가 처음 생겼어요. 영화를 보고 게시판에 익명으로 자기의 이제 감상을 쓸수 있는 문화가 처음 생기면서 관객들이 스스로 놀라서 이제 지방에 떨어져 있든 어디에 있든 나이든 뭐 성별을 다 숨기고도 영화에 대한 욕을 편하게 하고 칭찬을 편하게 하고 그게 커뮤니티가 생기기 시작한 놀라운 경험들이 있었는데 다른 예술 문화와는 다르게 지금 이제 21세기의 가장 강력한 소통 수단이 영화임은 좀 확실하고 그 관객들이 그거를 스스로 느끼면서 이제 주도적으로 그 자신들이 원하는 영화의 색깔들을 찾아가고 있다고 생각하는데요. 드라마나 혹은 다른 영화 그 영상 매체하고 다르게 박은경 대표님 말씀하신 것처럼 영화는 정말 지나치게 엄격할 정도로 관객들이 마음에 안 드는 영화는 정말 폭격을 퍼붓고 매장을 시키고 다시는 그런 게 나타나지 않았으면 좋겠다라는 저주를 퍼부으면서 이제 본인들의 그 지향들을 계속 밝혀나가는 거죠. 옛날에는 이제 평론가들이 그런 가이드들을 많이 제시해줬었는데 지금은 평론가가 의미가 없어졌고 관객들이 스스로 자신이 평론가라고 생각하고 담론들을 서로 교환하고 수정해가면서 이제 영화와 함께 인터랙션을 아주 주체적으로 맺고 있는 거죠. 여기에 이제 한국의 IT 기술이 워낙 발달돼 있고 그 일찍이 인터넷과 휴대폰과 그 여기에 그 뭐랄까 어느 정도 뭐 경도돼 있든 중독돼 있든 사실 그 SNS 문화가 어느 세계 어느 나라보다 상당히 발달돼 있기 때문에 이 지점이 이제 관객들이 스스로 자기에게 파워가 있다. 자기가 오피니언 리더로서 영화에 영향을 끼칠 수 있고 그게 영화를 변화시킨다는 걸 스스로 또 목도하니까 더욱더 강력하게 목소리를 내고 제작자나 감독들은 이제 그 집단 무의식을 제대로 파악하지 않고는 영화를 만들 수가 없으니까 항상 귀를 기울이는 것 같아요. 말씀하신 것처럼 해외에 어떻게 미국처럼 글로벌 시장이 너무 중요하기 때문에 전 세계 시장의 가장 보편적인 이야기가 어떤 것일까? 이런 고민을 감독들이 한국 간 사람들이 하는 것 같지는 않아요. 물론 이제 영화제를 생각하고 이렇게 더 주도 면밀하게 전략을 짜는 감독님들 계시겠지만 기본적으로 한국 영화는 한국 감독들, 한국 관객들을 위해서 만들어지는 그 철저한 관객 지향적인 영화 인것 같고 그래서 한국의 특성들이 잘 발현되는 영화로서 다른 나라에도 특별한 영화로 보여지는 것 같고 정치적 특색으로 말하자면 한국이 독특하죠. 특히나 유일한 분단 국가고 아직도 예를 들어 할리우드 배우가 한국에 와서 촬영을 하고 싶지 않다라고 하는 멘트들 언제 전쟁이 날지 모르니까라는 뭐 그런 긴장감들이 한국 사람들이 그걸 뭐다 이렇게 엄청나게 느끼고 살지는 않지만 기본적으로 정치적인 그 모순과 부조리, 역사 속에서의 상처, 아픔, 그게 이제 현대까지 계속 끼친 영향들 이런 맥락들 속에서 이제 소재들이 임순례 감독님 말씀하시는 역동적이라고 해야 되는 혹은 강하다고 해야 되는 여러 컨텐츠의 힘들을 색깔들을 지금 제공해 주는 것 같아요. 그리고 아시아의 다른 예술 영화 감독들과의 차이점을 가진 한국 그 예술성과 이 상업성을 조화시킬 수 있는 감독들의 특성들은 장르 영화를 취한다는 지점인 것 같아요. 2000년대 초반에 많은 새로운 웨이브를 만들었던 감독들이 드라마 장르가 아니라 그냥 드라마를 넘어서는 장르 영화에 대한 그 선호와 색깔들을 굉장히 많이 가져오면서 상당히 세분화돼서 장르 영화가 굉장히 전면에 나서서
한국 영화를 끌고 가고 있기 때문에 그 점에서 관객들과의 거리를 떨어뜨리지 않으면서도 자신의 색깔을 유지하는 감독들이 계속 나오는 것 같고, 독립 영화 지금 이제 감독 조합의 70% 멤버들이 사실 독립 영화를 하는 감독들이세요. 상업 영화와 독립 영화가 투트랙으로 굉장히 건강하게 잘 유지되고 있는 게 있어서 어떻게 둘을 섞을까에 대한 고민보다 각자의 자기 영역 안에서 자기 색깔들을 잘 찾아나갈 수 있는 건강한 트랙들이 존재하는 거, 그 스위칭이 서로 잘 되고 있기도 하고, 그 점도 한국 영화가 지금 어떻게 보면은 더욱더 더 전도가 더 유망하다고 느껴지는 지점 것 같아요. 독립 영화의 어떤 새로운 가능성들이 계속 잘 펼쳐지는 것 같아요. 예, 저도 저기요, 그 제가 한 말씀만 드리고 싶은 게 있는데요. 네, 예. 그 지금 해외 영화 관계자들이나 교수님들이나 또는 뭐 필름 메이커들이나 드라마 만드신 모든 분들이 진짜 한국 긴장해야 됩니다. 한국에 대해서 진짜 두려움을 가지셔야 되는 게, 예전에는 사실은 감독님들이 싱어송라이터 오리지널 시나리오만 쓰시던 시대에도 이렇게 한국 영화가 경쟁력이 있는데, 지금 한국은 지금 에코시스템이 생태계가 만들어지고 있어요. 한국의 웹툰, 웹소설 시장이 어마어마하게 발전하면서 굉장히 섹시한 스토리들이 원천 소스들이 지금 엄청나게 나오고 있거든요. 거기서 이제 우리 같은 프로듀서들이나 감독들이나 작가들이 그걸 라이센싱하고 픽업해가지고 그걸 이야기, 그 영화든 뭐 드라마로 만들면서, 그리고 또 한국의 테크놀로지가 가성비라 그러죠. 우리가 왜 비용 대비 퀄리티가 엄청 높고, 또 우리나라 크루들의 지금 스킬이 굉장히 상향 평준화되어 있기 때문에 지금 한국은 이 스토리 비즈니스를 만들 수 있는 영화, 드라마 등등 뭐 웹툰, 뭐 웹소설 이런 생태계가 구축되기 때문에 조만간 뭐 우리가 뭐 전 세계에 이제 큰일 납니다. 이제 긴장들 하셔야지. 그러니까 빨리 한국 회사들 사고 한국에 돈 내고 그래야지. 지금이 제일 싸요, 한국이. 지금이 제일 싸니까 돈 엄청 내야 돼요, 한국에다가. 예. 예, 사실 지금 원 대표님 재밌게 그 유머스럽게 말씀해 주셨는데, 저도 또 저는 이렇게 그 외국 친구들이나 여기 현지 학생들한테 이런 질문을 받으면 대답하는 것 중에 하나가 항상 그게 있어요. 그 다른 나라에 비해서 한국처럼 특히 서울에 그렇게 관련된 예술이 이렇게 발전된 나라가 없는 것 같아요. 그러니까 지금 이제 에코시스템 얘기를 하셔가지고 생각이 나는데, 그 연극이 전 세계에서 연극 무대가 이렇게 많이 매일 거의 200편 가까이가 그 대학로에서 올라가고 있습니다. 그리고 음악하는 친구들, 그 인디 음악부터 해서 또 이제 굉장히 여러 장르의 음악, 그게 이제 지금 또 K-POP을 이끄는 힘이기도 한데, 이제 그런 이제 관련된, 그러니까 우리가 배우들의 층도 거쪽에서 계속 나오고, 또 배고파하면서도 그 연기를 계속하는 친구들, 또 감독을 하는 사람들, 그리고 음악을 하는 사람들, 이런 사람들이 이렇게 다 포진돼 있고, 또 지금 웹툰도 말씀하셨는데 또 이제 또 그 그림 만화를 통해서 이제 완전히 그 새로운 산업으로 또까지 발전이 된 것 같고요. 그러니까 이런 여러 가지, 정말 오늘 패널리스트로 참여하신 모든 분들께서 얘기하신 게 어떻게 더 이상 뭐가 더 있을까 할 정도로 너무 솔직한 현장에서의 소리를 들려주신 것 같아서 저도 지금 많이 정리가 되고 있습니다. 그 이런 맥락에서 이제 다음 주제가 생각하고 있는 게, 물론 아까 민규동 감독님이 대부분의 감독들이 그 영화를 만들 때 그래 이게 해외로 나갈 거니까 대본을 쓸 때 이렇게 해야지 하고 뭐 이렇게 마음을 먹고 하는 분들은 많지 않다고 저도 이렇게 느끼고 있는데, 그럼에도 불구하고 이제는, 그전에는 이제 영화가 개봉이 되면은 뭐 한국에서만 소비되는 어떤 그 마켓 영화로서 그 마켓 영화로서 다 얼마나 관객이 들면 좋을까, 부가시장 해외 뭐 배급이나 이런 것들은 사실 부가적으로 들어오는 거였는데, 지금은 한국에서 컨텐츠가 나오면 이게 그냥 거의 동시나 아니면 아주 빠른 시간 안에 해외 관객들이 한국 영화를 접하는 그런 시대가 됐거든요. 그만큼 또 해외에서 한국 영화에 대한 그 뭐랄까 디맨드가 계속 있고요.
그렇다면 현장에서 지금 이제 박은경 대표님이나 원동현 대표님은 제작자로서, 민규동 감독님이나 임순례 감독님은 감독으로서 영화를 대본을 처음 아이디어를 잡고 스토리를 개발하실 때부터 그 단계에서부터 이게 이제 알게 모르게 작용하지 않을까, 이 창작 현장에 또는 제작 현장에 아니면 뭐 주변에 이제 아무래도 뭐 자꾸 캐릭터를 만드는데도 한국 영화처럼 한국 사람만 나온 영화를 만드는 영화가 별로 없거든요. 근데 이제 어떻게 보면 뭐 캐릭터도 좀 다변화할 수도 있고 아니면 뭐 배경을 뭐 중국 배경이나 뭐 미국 배경이나 어떤 이야기의 요소를 가지고 들어오고 좀 이런 데 대한 배려가 전혀 없나요? 그러니까 로컬 오디언스만 생각하다가 이제 글로벌 오디언스를 생각해야 되는 시대에 현장에서 피부로 느껴지는 어떤 그런 변화, 그런 게 있다면 혹시 작은 예라도. 네. 박 대표님? 솔직히 말씀드리면은 콘텐츠를 개발할 때 지금은 영화 쪽 콘텐츠, 극장에서 개봉하는 것과 OTT 콘텐츠를 조금 다르게 보고 있는 것 같은 느낌이 드는데, 극장 콘텐츠를 개발할 때는 사실은 저는 그 전 세계를 염두에 두고 개발하고 있는 것 같지는 않고, 코로나 시대를 겪으면서 오히려 어떤 콘텐츠를 더 극장에서 볼 건지를 고민하는 것 같아요. 그러니까 그 전보다 훨씬 더 극장이라는 환경에서 볼 수 있는 콘텐츠가 뭔지에 대한 고민이 깊어지는 것 같고, OTT용 콘텐츠를 개발할 때는 사실은 글로벌에 대한 염두가 전혀 없지는 않은 것 같아요. 일단 마켓 자체가 글로벌 마켓을 가지고 있으니까, 사실 뭐 넷플릭스나 아마존이나 이런 쪽들은 그래서 보다 좀 더 쉽게, 보다 더 장르적으로 접근하는 경향을 스스로한테 좀 느끼고 있어요. 그게 이렇게 해야 되겠다 저렇게 해야 되겠다가 누가 이렇게 인지해 주는 것보다는 오히려 코로나를 겪으면서 사람들이 OTT에 대한 수요가 높아지면서 OTT 콘텐츠를 개발할 때는 글로벌에 대한 고민을 어쩔 수 없이 하는 느낌이 좀 있어요. 그리고 좀 더 단순하게 좀 더 쉽게 에 대한 접근이 있는데, 아직까지 극장용 시나리오나 극장용을 기획할 때는 이거 전 세계 사람들이 좋아할 거야, 뭐 혹은 어떤 사람들을 위해서라기보다는 그냥 좀 더 스토리의 본질에 충실하게 되는 경향이 있는 것 같아요. 그러니까 좀 더 스토리의 중심. 정말 그 스토리에 완전히 몰입하면 그게 더 글로벌이 되는 게 아닌가. 그러니까 글로벌이라는 거를 목적으로 두고 시작하는 게 아니라 컨텐츠 완성도를 목표로 두고 있을 때 그게 더 글로벌해지는 게 아닌가라는 생각을 하게 되는 것 같습니다. 그러면 이번에 요르단에서 네. 글로벌 영화를 찍고 오신 임순영 감독님이 생각이 많으셨을 것 같은데. 글쎄요, 뭐 요르단 뭐 국제를 그 글로벌화를 염두에 두고 찍은 건 아니고 어쨌든 소재가 필요해서 간 건데, 저는 지금 박은경 대표님 얘기한 거 전적으로 동의하고, 이제 저는 아직까지는 이제 뭐 OTT나 이런 쪽의 콘텐츠를 만들기보다는 극장용 이제 감독에 더 무게를 두고 있는 사람으로서 굉장히 조금 뭐라고 해야 되나, 그 이렇게 회전율이, 그러니까 영화나 영상 콘텐츠를 소비하는 회전율이 너무 빨라지다 보니까 영화가 특히 제작비가 많이 들어가고 이런 영화들은 굉장히 무겁잖아요. 이 그 회전율도 텀도 많이 걸리고, 그러니까 이런 텀 그 시간 1년과 2년 사이에 그 사이에 정말 뭐 예상하지 못한 일들도 너무 많이 벌어지고, 그리고 이제 지금 뭐 2시간 내외에 이런 그 자극이 좀 적은 영화들을 주로 만들어 온 저로서는 이게 사람들이 점점 이런 것들을 견디기 힘들어하는 그런 경향들이 심해지니까, 그건 뭐 비단 한국의 문제만은 아닌 것 같아요. 전체적으로 전 세계에 그 영상을 소비하는 사람들이 굉장히 짧고 가볍고 자극적인 거를 소비하는 그런 경향들이 계속 강화되다 보니까 그 반대쪽 성향의 영화를 만드는 이제 창작자로서 굉장히 그 고민이 많이 된다, 이런 말씀을 드리고 싶고, 그 박 대표님이 얘기한 대로 사실 작년에 봉준호 감독이 그 아카데미 수상 소감에서 그렇게 얘기했잖아요. 영화의 뭐 영화는 언어가 단 하나다, 영화라는 언어 단 하나고 그게 국제적으로 다 그 보편화돼 있다라고 했는데, 그거 절대적으로 동감하고, 무언가를 해외 관객을 겨냥해서 한국 영화 컨텐츠가 뭐 그 내용의 변화를 하기보다는 지금까지 만들어왔던 것처럼 더 지금까지 만들어왔던 것들을 더 세련되고 더 가성비 높게 만들고 조금 더
그 창의성 있는 부분들을 많이 하면 세계 시장에서는 당연히 가져갈 것이고 그런 그 세계 어떤 그 배급이라든지 세계 사람들이 글로벌한 관심을 가지게 할수 있는 것은 창작자의 문제라기보다는 그거를 그 유통하고 배급하는 그런 사람들의 어떤 영역인 것 같다라는 좀 생각이 듭니다. 저는 말입니다. 저는 그 지금 한국에서 창작 일을 하는 후배들에게, 기획 일을 하는 후배들에게 그냥 네가 생각하는 거를 기획을 하면 그게 세계적인 거라고 얘기하고 있습니다. 지금 한국의 경제 수준이 지금 전 세계 10등 정도에 있고 옛날에 우리가 막 200개 국가에서 170등, 180등 할때 글로벌하게 먹힐 수 있는 프로젝트를 기획한다는 건 그건 불가능하죠. 왜냐하면 일반적으로 기획하는 사람들이 그런 삶을 모르니까 그들이 무엇을 욕망하고 어떤 걸 지향하는지를 모르는 그 되게 어려운 시절에 그 창작 일을 했던 사람들이 글로벌하게 먹히는 어떤 프로젝트를 한다는 건 굉장히 인간의 원초적인 어떤 감정을 건드리는 것 외에는 거의 없었는데 지금 대한민국 사람들의 수준이 전체 글로벌에서도 굉장히 상위층에 있는 나라에서 살고 있기 때문에 저는 막그 글로벌한 그 자본주의에 사는 사람들 또는 자본주의를 지향하는 국가들에 사는 어떤 젊은 사람들이나 그 사람들에 대한 욕망을 투영하거나 그들이 원하는 바를 만드는 데 있어서 한국 사람의 이제 제약은 없다고 생각합니다. 일도 없기 때문에 그걸 막 내가 어떤 아이디어를 내가지고 내가 이런 아이디어가 글로벌하게 먹힐까 아닐까 이거 고민하면 그거는 잘못하면 그거는 그냥 그런 생각 하지 말고 네가 가지고 있는 생각을 그냥 만들면 그게 글로벌이다. 라고 저는 얘기해주고 있습니다. 예. 사실 그 기존에 그런 글로벌 프로젝트라 그래가지고 글로벌한 걸 일부러 막 캐스팅도 그렇게 해가지고 했던 큰 영화들이 다 망했죠. 사실 한국 영화들 기존에 그 망한 영화들이 다만 좀 생각이 나는데요. 그 예, 근데 이제 저는 이제 그런 생각을 하게 된 거예요. 그 아무래도 이게 이제 만드 그 글을 대본을 쓰는 감독 입장이나 제작한 입장에서도 그거를 생각 안 한다고 해도 만약에 이제 환경이 이렇게 갑자기 이제 우리나라는 기본적으로 한국말이 영어가 안 되는 나라잖아요. 그러니까 한국하고 일본은 그걸로 유명한데 굉장히 어떻게 보면 우리 스스로 어떤 굉장히 폐쇄적인 어떤 그 언어적으로, 문화적으로도 그렇고 그런 구조를 가지고 있는데 우리가 만든 영화들이 갑자기 막 사랑을 받고 있는 상황인 거죠. 근데 이런 변화된 보이지 않는 어떤 힘들이 알게 모르게 그러니까 다른 예로 든다면은 그 감독이 중심이 되던 영화 시스템에서 이제 어떤 그 기획과 그다음에 그 어떤 굉장히 그 엄중한 그 필터링 과정을 거친다는 거 알고 감독들이 대본 쓸 때부터 사실 이렇게 자기 검열을 많이 하잖아요. 아 이렇게 그런 이제 경향들이 많이 생겼는데 저는 이제 이게 굉장히 한국 영화의 글로벌화가 이제 더 깊어지고 자리 잡았을 땐 이게 또 새로운 자기 검열이 되지 않을까. 우리는 그렇게 생각하지 않는데 난 로컬에 충실하고 있어 하고 있지만 나도 모르게 그런 변화가 오지 않을까에 대한 혹시나 그런 뭐 주변의 경험이나 본인의 경험이 있으면 듣고 싶어서 제가 이 질문을 생각했던 것 같아요. 그 민기동 감독님 혹시 첨부하실 말씀 있으세요? 이 주제에 대해서. 말씀하신 것처럼 한국이 이제 사실 섬나라잖아요. 육지로 다른 나라를 갈 수가 없는 나라고 한국어를 쓰는 아주 작은 나라이고. 근데 그 예전에 DVD가 나오기 전에 외국 영화를 본다는 것이 사실 굉장히 어려웠던 다양한 영화를 보기 어려웠던 시절이 있었는데 DVD가 나온 지한 지금 20년 정도 지났거든요. 그러니까 뭐냐면 이제 자막을 보고 그걸 숙달을 해나가는 이제 문화들이 형성된 지한 20년 정도 지났는데, OTT는 더욱더 그 자막 문화를 훨씬 용이하게 이제 그 관람들을 도와주는 방식으로 바뀌어 있는데요. 그 지점도 저는 기술적으로 영향이 있다고 생각해요. 특히 기생충을 다루던 옛날 미국, 작년에 미국 아나운서의 그 놀라운 멘트가 있었는데, 자기가 기생충을 봤는데 자막이 있는 영화를 처음부터 끝까지 처음 봤다고 그래요. 그걸 뉴스에 나와서 아나운서가 얘기하는 걸 보고 정말 이제 뭐랄까 자신의 언어가 아닌 뭐 이런 다른 나라 언어의 영화들을 본다는 게 쉽지 않은 상황이었지만 그런 게 이제
뭐 이제 생활 속에서 많이 극복돼서 이제 한국 영화가 가진 한국어라는 굉장히 이렇게 제한된 뭐랄까 그 약점일 수 있는 그 핸디캡이 지금은 여러 가지 기술적인 도움이나 이제 문화적으로 자막 문화에 익숙해지는 관객들의 변화를 통해서 좀 변화도 되고 있지 않나 이런 생각은 들어요. 네. 예, 진짜 자막은 와, 우리 한국 사람들한테는 자막으로 보는 게 너무 옛날부터 익숙한데 그 외국인들 특히 그 영국 영어권 그 미국 사람들한테는 자막으로 뭘 본다는 거는 왜냐면 워낙 자기들 중심으로 문화를 이렇게 향유해왔던 사람들이었기에 굉장히 색다른 것 같아요. 근데 그래서 더더욱 요즘에 이렇게 한국 영화나 한국 드라마가 인기를 끄는 거 보면 굉장히 신기합니다. 근데 특히 자막은 엄청난 기여를 한 것 같아요. 예. 여기 말입니다. 지난주 네. 일요일 날 그 우리나라 선수 토트넘에서 뛰고 있는 손흥민 선수가 그 소속된 토트넘하고 맨체스터 유나이티드가 경기를 했거든요. 경기를 했는데 손흥민 선수가 그 맨체스터 유나이티드 선수가 손흥민 선수 얼굴을 때려가지고 그 골이 노골이 됐어요. 비디오 판독으로. 그랬더니 맨체스터 유나이티드 팬들이 댓글을 뭐라고 달았냐면 야 손흥민 너 K-드라마 찍냐 이렇게 댓글을 달았어요. 옛날 같으면 야 너 헐리우드 액션 하냐 이렇게 해야 되거든요. 왜냐면 영국 애들이 K-드라마 찍냐라고 하면 다른 영국 그 댓글을 보는 애들이 K-드라마가 뭐야 이렇게 모르면 안 되니까 옛날 같으면 야 헐리우드 액션 너 왜 손흥민 헐리우드 액션 하냐 뭐 네가 스포츠 정신이 있는 거냐 없는 거냐 막 이랬을 텐데 걔네들이 야 손흥민 K-드라마 찍지 마라 막 이렇게 했단 말이에요. 이게 우리 지금 엔터 산업을 이게 상징하는 이게 큰 사건입니다. 영국 애들이 댓글을 K-드라마라고 단다니까요. 헐리우드 액션이라고 안 단다고요. 네, 그만큼 사실 지금 지금 오늘 오늘 인더스트리 패널에 들어와 주신 참여자들이나 지금 참여하고 계시는 관객분들도 많이 느끼시고 체험하신 이렇게 뭐랄까 그 경험하고 계시겠지만은 한국 영화 한국 그러니까 K 콘텐츠에 대한 인기는 정말 상상을 초월합니다. 한국에 계신 분들 생각하는 거 이상입니다. 특히 여기 동남아시아는 어느 집에 가든 집에 들어가면 한국 말소리가 들려요. 그게 뭐냐면 항상 TV를 켜놓는데 저녁 시간대 프라임 타임은 다 한국 드라마입니다. 한국 드라마 아니면 한국 영화, 그 한국 예능 프로. 그냥 집에 가면 그냥 일단 K 콘텐츠를 소비한다 생각하시면 되고요. 그러다 보니까 일상 생활에서 간단한 한국말을 할 정도로 다 그냥 어디 랭귀지 스쿨 다닌 게 아니라 그 영화 보고 드라마 보고 한국말 배울 정도로 그렇다 보니까 이런 오늘 같은 이렇게 학회도 또 이렇게 열리는 것 같아요. 저 이제 시간이 굉장히 그 이제 60분 정도 지난 것 같은데요, 거의. 제가 지금 중간에 여러분이 이거 들으시는 관객분들께서 질문이 있으면 이제 Q&A 섹션에다가 이렇게 질문을 남겨주시면 제가 취합을 해서 이렇게 전달을 해드릴 건데요. 지금 질문 하나를 제가 소개할게요. 임술래 감독님께 던지는 알렉산더 리토스라는 분이 질문을 하셨는데요. 이분이 궁금해하신 게 독특하네요. 임술래 감독님이 그 파리 대학에서 석사 논문을 그 일본 감독님 켄지 미소구치에 대한 일본 감독님에 대한 석사 논문을 쓰셨는데 저도 몰랐습니다. 근데 그 논문을 가지고 또 이 질문하신 분이 또 공부를 하고 계셨나 봐요. 공부를 했나 봐요, 굉장히. 그래서 이 질문이 감독인 영화 감독이신데 그 어떤 이제 석사 과정도 하시고 어떤 어떻게 보면 학교 생활을 하신 거잖아요. 그 아카데믹 익스피리언스를 하셨는데 그게 과연 지금 감독을 하시면서 아카데믹 익스피리언스는 굉장히 생소했을 텐데 그게 어떠셨는지 그가 소위 말해서 학교 경험이 어떠셨는지에 대해서
궁금하대요. 꼭 답변 드리기 전에 아까 저기 그냥 잠깐 농담 한마디 할게요. 그 저기 네. 원동현 대표님이 손흥민 그거 얘기하면서 K드라마 하면 그 말씀 드리면서 원동현 대표님은 진짜 참 영화인이구나 이런 생각을 한 게 저는 그 댓글 보면서 개고기나 먹어라 뭐 이런 댓글이 있었어요. 그래서 저는 동물 활동가로서 이렇기 때문에 개고기 없어져야 된다 라고 생각을 했어. K드라마의 그 생각을 못하고 그 말씀을 드리고 그 제가 이제 그 88년도에 이제 프랑스에 유학을 하러 가게 된 계기가 저는 사실 갈 때부터 그 학위를 따서 학교에 뭐 교수로 임용되거나 이런 생각을 한 건 아니고 아까 민규동 감독님이 비디오 얘기를 하셨는데 88년도에는 인터넷도 없고 한국의 영화제 국제 영화제도 없었기 때문에 무언가 영화 공부를 하는 데 있어서 그 영화 그 텍스트에 나오는 수많은 뭐 예를 들어서 오선 웰즈의 그 시티즌 케인의 디포커스라는 뭐가 있다고 하면 그 시티즌 케인을 본 적이 없는 거예요. 볼 수도 없고 뭐 나셔몽이라는 영화를 본다고 해도 그게 비디오로 몇 번 VHS로 돌고 돌아서 진짜 거의 점선밖에 안 보이는 그런 것들을 봤기 때문에 무언가 이렇게 그 영화 공부를 하고 싶은데 거기서 텍스트로 다루는 영화를 제대로 보고 싶다. 근데 그 당시만 해도 그 프랑스 파리에 가야지 그런 영화들을 제일 많이 볼 수 있는 곳이 그런 도시다라고 해서 이제 프랑스를 택한 거고 학교에 파리 8대학 아까 민규동 감독님도 얘기하시지만 8대학에 적을 두게 된 거는 그 유학 생활을 하려면 그 비자가 있어야 돼요. 체류 비자가 있어야 되는데 체류 비자를 받으려면 한 학기에 몇 학점 이상 이수를 해야 돼요. 그래서 어쩔 수 없이 학교에 적을 두어야 되는 그런 상황이거든요. 그래서 그 이제 학교에 적을 두어서 저는 이제 그 석사 전에 리쌍스부터 했는데 계속 이제 어쨌든 체류에 필요한 학점을 이수를 하면서 제가 더 관심을 두었던 거는 사실은 영화 보는 거였어요. 파리에서. 그래서 4년 동안 그 제가 보고 싶었던 그 책에서 수많은 그 영화책에서 언급됐던 모든 영화들을 다 보고 제가 좋아하는 작가들의 모든 그 회고전들을 다 찾아보고 사실은 그래서 파리에서 공부 그러면 미조구치 겐지를 왜 논문을 썼느냐 석사 학위를 받아야 되니까 논문을 써야 되는데 그 안 믿으실지 모르겠지만 88년도에는 우리나라에서 일본 영화를 보는 게 금지가 됐었어요. 그래서 저는 뭐 구로자와 아키라라든지 오주라든지 이렇게 훌륭한 감독들이 있다라는 걸 전혀 모르고 파리에 갔다가 깜짝 놀란 거예요. 파리에서 그 일본 거장 감독들의 영화를 보면서 아니 이렇게 훌륭한 영화를 우리는 전혀 볼 수가 없었구나. 그리고 흠뻑 빠져서 이제 봤는데 논문을 써야 되는데 아무래도 조금 제가 이렇게 논문 주제로 잡기가 이제 동양적인 그런 부분들이 조금 더 익숙한 부분이 그 있으니까 먹고 들어가는 부분이 있으니까 근데 이미 뭐 구로자 감독이나 오주 감독은 굉장히 논문들이 많이 나와 있는 상황이었고 미조구치 겐지 감독님은 상대적으로 조금 그 연구하시는 분들이 적었던 거라서 이제 미조구치 감독님의 세계를 제일 좋아해서 그렇다라기보다는 좀 어떤 그 당시에 좀 필요성이 있어서 그 선택을 했던 건데 사실 제가 그 아카데믹한 그런 뭐 공부를 했던 부분이 창작하는데 어떤 도움이 됐냐라고 말씀을 하시면 사실 공부를 했던 부분은 뭐 어느 정도 도움은 됐겠죠. 제가 인식하지 못하는 과정에 그렇지만 저는 제가 영화를 만드는 데 있어서 제일 큰 도움이 됐던 거는 파리에서 보았던 그 수많은 그 영화 고전들이었다 이렇게 말씀을 드리고 싶습니다. 네, 아 진짜 그 새로운 기억을 일깨워 주시네요. 저도 그 92년에 뉴욕에 처음 갔을 때 일본 영화를 그때부터 처음 봤어요. 한국에 있을 때 일본 문화가 완전히 다 금지돼 있었기 때문에 어디 정말 야시장에 가서나 구해서 보는 그런 문화 그런 시대였었죠. 와, 그리고 지금 한 분만 더 소개를 할게요. 민규동 감독님이 자막에 대한 말씀을 해주셨는데 니키 드레이퍼라는 분이 질문을 하셨는데요. 그 보통 한국에서 영화 자막 작업을 할 때 이거를 그냥 자막 서비스 회사에 그냥 맡기는지 아니면 감독이 직접 이거를 감수를 하는지 꼼꼼하게 왜 이 질문을 하냐면은 봉준호 감독님의 기생충의 같은 경우 봉준호 감독이 꼼꼼하게 자막을 다 감수했다고 들었는데 이게 일반화된 건지 아니면 봉준호 감독님에게만 특별하게 그 권리를 준 건지 네.
그러게요. 정그 이제 제작자분들도 아실 텐데 맨그그 감독마다 차이가 있는 것 같아요. 저 같은 경우는 이제 그 번역된 대본을 받으면은 제 의견을 그 뉘앙스가 직역된 게 워낙 많아서 오역들도 많고 그래서 제가 할 수 있는 코멘트를 다 해가지고 전달을 해주거든요. 네, 네 홍상수 감독님 얘기나 그 봉준호 감독님 얘기 그 자막 작업 얘기를 들어보면은 직접 만나서 굉장히 꼼꼼하게 정말 그 번역이 그 뭐 번역가 번역의 또 뭐 사실 또 하나의 그 예술이라고 얘기할 정도로 엄청나게 그걸 중요하게 여기고 작업하는 것 같고 근데 이제 감독님이 그거는 그 영어에 관한 그 영어를 보고 실제 그걸 해석하고 오류를 고쳐낼 수 있는 또 자기 경험적인 베이스가 좀 필요하니까 모든 감독님들한테 해당되는 것 같지는 않아요. 근데 그 지점이 제가 저는 이제 한 아홉 작품 정도 만들었는데 매번 그 번역 과정을 보면은 그러니까 늘 오류가 너무 많기 때문에 사실 그거를 어떻게 하면 정말 게다가 압축하면서 한 30% 정도 날아가거든요 내용. 그 유실되는 내용을 이제 채워가면서 또 오류를 잡아내는 작업들이 이제는 중요하지 않을까 굉장히 이런 생각이 들어요. 제 영화 에피소드를 주자면 까네 마켓에서 이제 제 영화를 상영이 됐는데 어떤 이제 교포 미국 교포분이 오셔가지고 아줌마라고 욕할 때 저 아줌마를 그냥 레이디라고 번역하는 게 아니라 저거는 비하의 의미가 있는 거니까 다른 단어였어야 되지 않냐라고 그 뭐 해외 팀에 그 요청을 했는데 해외 팀에서는 어차피 미국 사람들 안 봐요 이러면서 그 고칠 필요 없다라고 대답을 했다고 그거를 트위터에 올렸더라고요. 그래서 사실은 이제 훨씬 시장이 확대되고 있는 상황에서는 이제 그거를 파는 사람도 마찬가지로 그 원래 콘텐츠의 중요 내용들이 잘 전달될 수 있도록 더 세심한 주의를 기울여야 되지 않을까 이런 깨달음이 더 진행되고 있지 않을까 이런 생각도 들어요. 예, 그러니까 이건 감독이 네. 예. 감독이 전혀 개입하지 않고 그냥 자막 업체가 알아서 하고 진행되고 이러고 있지는 않다고 생각해요. 예. 그니까 지금 이제 아마 그 질문하신 분이 이제 봉준호 감독님이 워낙 이제 좀 그 익셉셔널 하신 분이라 혹시 다른 감독들은 여기에 대한 억세스가 없지 않나라는 질문을 하신 것 같아요. 근데 정리해드리면 그렇게 감독님은 자막에 대해 전혀 신경을 안 쓰고 어떤 회사에서 따로 알아서 한다. 이건 아닌 것 같고 정도의 차이는 있겠지만 어쨌든 감독님들도 모두 다 이게 어떻게 번역이 되고 제대로 번역이 되는지에 대해서 굉장히 신경을 쓴다. 그리고 그걸 할 수 있게 환경이 돼 있다라는 거. 요 정도로 정리하면 될 것 같아요. 그 이제 그 마지막 주제로 제가 잡은 건 이제 사실 지금까지 얘기하던 것들하고 다 연관이 되긴 하는데요. 이제 좀 기술적인 거. 예를 들어서 이제 지금 우리가 다루는 젊은 관객들은 한국 관객들뿐만이 아니라 전 세계 관객들은 20대, 30대 이 세대들은 사실 어릴 때부터 게임 세대라고 할 정도로 게임으로 큰 애들이거든요. 그리고 얘네들이 중학교 정도 됐을 때 중학생일 땐 게임하고 영화하고 연결이 되는 그 시네매틱 게임 그런 이제 게임 시네마를 즐기면서 자란 친구들이고 그리고 이제 음악과 뭐 패션 이런 것들이 이제 다 이게 혼합이 돼가지고 항상 이제 모바일에서 어떤 영상 컨텐츠를 즐겨오고 있던 그런 세대인데 지금 이번에 이제 팬데믹 때문에 더 이제 극장을 갈 이유들이 더 줄어들게 되고 보다 더 이제 지금 특히 젊은 관객들을 중심으로 해서 이 손에 잡히는 요 스크린에서 영화를 보고 이 영상 콘텐츠를 즐기는 세상이 된 것 같아요. 근데 이게 더 가속화될 것 같은데 지금 그 한국에서 영화를 만들고 계시는 현장에 계신 필름메이커들로서 이런 그 기술적 변화 그리고 젊은 세대들의 변화 어떤 영화를 보러 간다는 것은 하나의 문화고 문화적 습관이라고 할 수가 있는데 특히 여기 계신 분들은 다 이제 극장용 콘텐츠를 더 많이 해오셨던 분들이고 과연 어떤 그 변화가 있을 것인지 어떻게 보면 이게
그 구름 잡는 얘기일 수도 있어요. 근데 앞으로 한국 영화계가 앞으로 나아갈 방향은 어떨까? 과연 지금 현장에서 만들고 있는 사람들은 여기에 대해서 피부로 뭔가 느끼는 게 있는가? 어떤 변화들을 모색하고 있는가? 이제 이런 좀 궁금증이 드는데요. 혹시 아무 커멘트나 여기는 뭐 그냥 개인적인 의견 느끼는 그대로 그냥 말씀해 주면 될 것 같아요. 민기동 감독님? 네. 그러니까 아까 맨 처음에 이제 한국 영화의 여러 힘들 중에 그 전망해서 이제 관객들이 차지하는 비중에 대한 그 얘기가 있었는데요. 그 이제 뭐랄까 지금 이제 한국 아이들 이제 미래의 관객이 될 아이들이 가진 그 영상을 생활화하는 모습들을 보면은 그러니까 저처럼 이제 저는 일종의 활자 세대라고 할 수 있고 어릴 때 소설밖에 못 봤었고 캠코더를 처음 산 게 제가 데뷔하고 나서 서른 살이 넘어서 처음 캠코더를 사서 홈비디오를 찍는 쾌감에 예, 즐거워했던 기억이 납니다. 근데 이제 지금 이제 관객들은 한 살 때부터 스마트폰이 지워주고 지금 이제 아직 10살이 안 되는 아이들이 동영상 편집을 다 해가지고 제 유튜브에 올리고 뭐랄까 이제 찍고 편집해서 그거를 이야기로 전달한다는 것이 아이들한테는 완전 그냥 일상적인 삶이라 다른 나라도 이제 크게 다르진 않겠지만 특히 한국이 이제 기술적인 지점에서 압도적으로 네, 전체가 공유하는 굉장히 뭔가 패셔너블한 라이프 스타일이 있기 때문에 영상 세계 세대는 확실히 영상 세대가 이제 확고하게 자라나고 있는 게 있고 제가 영화 감독이 된다 했을 때는 뭐 딴따라라는 말도 있었고 돈도 못 벌고 비전도 없고 그렇게 없어도 되는 산업을 찾아가는 사람이라는 말 속에 추천을 해준 사람이 아무도 없었고 모두가 걱정을 했었는데 지금은 이제 아이들의 꿈과 희망 속에 영화를 만드는 삶, 배우가 되는 삶, 이것이 굉장히 상위권에 이미 들어가 있기 때문에 뭐 영화 산업 안에서의 그 아까 말하는 우리는 이제 글로벌한 상황에서 보면은 값싼 인력에 굉장히 높은 기술적 뭐 스펙을 가진 기술진들이 굉장히 많기 때문에 가성비가 높다고 얘기할 수도 있는데 그 관객들도 마찬가지로 이제 영상 세대가 되면서 눈높이가 상당히 높아지고 있고 영상으로 사고하는 방식이 굉장히 발달되고 있기 때문에 이 지점이 결국 만드는 사람들한테 굉장한 영향력을 끼치고 우리는 거기에 대해서 반응을 해가면서 만들어갈 수밖에 없지 않을까. 그런 면에서 보면 역시 그 웹툰, 웹소설도 마찬가지인데요. 아이들이 끼고 있는 부모들이 아무리 말려도 그 웹툰과 웹소설의 세계에 부모들이 잘 모르는 그 세계를 거의 일상생활로 갖고 살고 있기 때문에 다 이것들이 연결돼서 이제 한국 영화의 어떤 새로운 에너지로 작용되지 않을까 이런 생각이 듭니다. 네. 이게 지금 팬데믹 이후에 네. 팬데믹 이후에 그 영화를 이제 우리가 예상해 볼 때 두 가지로 봐야 돼요. 산업적인 측면과 콘텐츠적인 측면을 봐야 되는데 지금 저희 회사 같은 경우에는 지금 저희 회사의 2대 주주가 게임 회사예요. 저희가 이제 게임 회사를 게임 회사를 인바이트 해가지고 그러니까 산업적으로 보면 아까 말씀드린 것처럼 이제 글로벌로도 가야 되고 또 산업적으로 보면 영화사가 꼭 그동안은 영화만 만들고 드라마 제작사는 드라마 제작만 하면서 이렇게 약간 산업적으로 분리돼 있었는데 이제 팬데믹 이후에 훨씬 더 빠르게 급속도로 영화 게임 뭐 드라마사가 어떤 그런 경계가 없이 이게 막 이합집산이 막 뭉칠 거예요. 이렇게 뭉치면서 훨씬 더 많은 저는 산업적인 기회는 훨씬 더 많아질 거라고 생각하고 저희 회사도 지금 그동안 드라마를 안 만들다가 저희가 지금 준비하고 있는 드라마만 시즌제만 한 3개 정도 되거든요. 그것도 이제 프랜차이즈로. 그러면서 또 우리가 갖고 있는 IP를 디벨롭해가지고 그게 영화 드라마뿐만이 아니라 게임으로도 갈 수 있는 일종의 밸류체인을 만들려고 하는 시도들이 있기 때문에 팬데믹 이후에 뭐 영화 저는 산업적으로는 훨씬 더 많은 오퍼튜니티가 생길 거라고 저는 보고 그 챌린지에 잘 이기면 또 더 큰 그 어떤 자산을 캐피탈 게인이 충분히 가능하다고 보고
영화적인 컨텐츠로만 봤을 때 이제 우리가 극장용 영화라는 게 이제 뭔가 something new, something fresh에 뭔가 emotional reward, 정서적인 보상을 주는 컨텐츠들만 아마 극장용 영화로 살아남을 수 있을 거예요. 그러니까 막 새로운 시각 효과를 준다든지 아니면 뭐 엄청난 또 다양한 액션이라든지 그러니까 뭔가 관객들이 이 팬데믹을 겪고도 그 트라우마를 갖고 있는 감독들이 내가 그거를 극복하고서도 극장 가서 내가 저 컨텐츠를 봐야 돼. 그러니까 조금 어떻게 보면 조금 걱정스러운 거는 조금 예술적이거나 메시지가 강하거나 또는 이런 영화들이 과연 이제 극장용 컨텐츠로 계속 서바이벌을 할 수 있을까? 저는 그건 거기에 대해서는 되게 회의적이에요. 좀 회의적이기 때문에 아마 이제 임순대 감독님처럼 이렇게 그런 영화를 주로 하셨던 분들에겐 기회는 조금 극장용 영화로서의 기회는 좀 적어지지 않을까. 그리고 제가 욕은 많이 먹고 있지만 막 돈 많이 때려붓고 뭐 막 새롭게 뭐 하고 하는 것들은 또 극장용 콘텐츠로 그동안 공급 과잉이 돼가지고 극장에서 막 서로들을 막 잡아먹고 막 이런 거에 대한 건 좀 줄어들지 몰라도 이제 극장용 콘텐츠는 조금 구분되는. 산업과 콘텐츠는 조금 달리 가는 좀 그런 거를 저는 예상해 볼 수 있을 것 같아요. 임 감독님 죄송해요. 아니요. 제가 이제 고민하는 지점을 정확하게 얘기를 해주셨는데 그러니까 원 대표님 말씀에 전적으로 동의를 해요. 산업적으로 이제 어쨌든 한국의 그 영상 산업에 종사하는 인력들이 제작자분들이나 아니면 여러 관련 분들이 굉장히 뭔가 변화라든지 위기에 강하고 또 거기에서 위기에서 기회를 찾아내는 그런 능력들이 굉장히 뛰어나기 때문에 지금 말씀하신 거에 전적으로 동의를 하고요. 개인적으로 이제 저는 약간 그런 그 말씀하신 대로 이제 요즘에 유튜브를 보면서 저도 이제 유튜브를 요즘에 되게 재밌는 그런 그 콘텐츠들을 보면서 저도 되게 재밌더라고요. 그러면서 아, 이게 이렇게 개인적이고 이렇게 사소한 거에 이렇게 몇백만, 몇천만 명이 계속 접속해서 보는 현상이 결국은 이 꼭 한국만의 문제는 아니고 세계인들의 취향이 뭔가 이렇게 굉장히 개인적으로 고립화되고 단절화되고 취향이 굉장히 나의 취향이 세분화되면서 이런 그 유튜브나 아니면은 OTT에서 하는 그냥 새로운 그 컨텐츠들도 뭔가 이렇게 보편적이고 그런 주제보다는 뭔가 굉장히 개인적이고 그 세밀한 그런 컨텐츠 방향으로 갈 수밖에 없겠구나. 이게 모든 사람들이 그 지금 그 문화에서 어떤 자기 자신의 취향을 굉장히 존중하는 그런 방향으로 가고 있기 때문에 그래서 뭔가 극장에서 다루는 거는 지금 말씀하신 대로 그렇지만 사실 또 인간이 또 개인적이지만 또 사회적인 동물이기 때문에 사회적으로 관심을 갖고 있는 영역이라든지 뭔가 그런 그 작은 화면에서 볼 수 없는 어떤 기술적인 아니면 주제적인 어떤 그 새로움이 있는 영화들만 살아남는 건데 문제는 이제 그렇게 하려면은 기술적으로 테크닉적으로 아니면 굉장히 그 극장 아니면 볼 수 없는 배우들을 캐스팅한다든지 이렇게 하면 굉장히 또 자본들이 더 그 거대 자본이 더 들어가야 되는데 아까 박은경 대표님이 말씀하셨듯이 한국에서 영화를 만드는 그런 과정들이 너무나 그 시간을 많이 잡아먹거든요. 시나리오 기획 때부터 완성까지 거의 막 그 프로젝트가 크면 클수록 막 2년, 3년 지나가니까 이 엉덩이가 무거움으로 인해서 또 이렇게 중간에 무산될 수도 있고 그래서 뭔가 이제 그런 그 극장용 영화들은 좀 뭔가 그 제작 과정이 좀 그 단순화되고 조금 압축적으로 되어지지 않으면 굉장히 살아남기 힘들지 않을까 아, 뭐 그렇게 생각을 하고 네. 박현 대표님. 아, 콘텐츠를 사람들이 굉장히 더 많이 보게 되긴 한 것 같은데 그러니까 제가 지금 고등학생 딸과 군대에 간 아들이 있는데 그 친구들을 보면 그럼에도 불구하고 저는 극장용 콘텐츠와 OTT용 콘텐츠와 유튜브 콘텐츠를 다 다르게 소비할 줄 안다는 생각이 드는 게 있어요. 그러니까 OTT를 많이 본다고 해서 극장에 안 가는 게 아니고 지금은 어쨌든 환경적으로 이 팬데믹 때문에 못 가는 게 있지만 사실은 이 코로나가 끝나게 되면 저는 굉장히 많은 사람들이 다시 극장으로 돌아올 거라고 믿거든요. 그냥 그 경험과 체험을 그렇게 쉽게 잊어버린다고 생각하지는 않아요. 다만 이제 지금 코로나 시대에 말씀하신 것처럼 OTT나 뭐 유튜브나 개인용 콘텐츠들을 많이 경험하다 보니까 거기에 대한 것들도 이제는 하나의 일부로 받아들이게 된 거는 맞지만 그렇다고 해서 이거 대신에 이걸 선택할 거라고 생각하지는 않는 것 같아요. 그러니까 극장은 극장대로, OTT는 OTT대로, 유튜브는 유튜브대로, 정말 웹소설은 웹툰은 그 자리를 고유한 영역들을 가지게 될 것 같은데
그러면 임신 감독님이나 민 감독님이나 지금 대표님 말씀하신 것처럼 어떤 것들이 더 극장에서 살아남을 것이냐에 대한 고민은 기존보다는 좀더 필요할 것 같다는 느낌이 들어요. 근데 그게 테크니컬이 굉장히 발달된 컨텐츠일 수도 있지만 저는 가장 예술 영화가 오히려 가장 극장에서 소모될 수도 있다는 생각도 들거든요. 사람들이 극장에 가는 여러 이유가 있는데 그 이유에 충족한 것들을 보다 깊이 고민해야 될 것 같긴 하지만 이게 이걸로 바로 대체될 것 같다는 생각은 안 드는 것 같아요. 이게 저의 희망사항일 수도 있고 영화라는 많은 사람들의 희망사항일 수도 있지만 저는 영화라는 본질이 흔들릴 것 같지는 않고 흔들리지 않았으면 하는 바람도 좀 있는 것 같다는 생각이 듭니다. 또 이렇게 제작자분께서 그런 말씀해 주시니까 되게 기분 좋네요. 사실 영화라는 예술은 그 관조의 예술이잖아요. 이렇게 딱 앉아서 그 안에 들어가서 내가 어떻게 보면 이렇게 마음 목욕하고 온 느낌을 받게 해주고 그럼 영화 보고 온것 같다라는 느낌 주는데 사실 요즘에 OTT 콘텐츠들은 서로 채팅하면서 볼수 있는 콘텐츠들이 많잖아요. 그러다 보니까 이제 극장을 찾았을 때는 정말 깜깜한 데서 깜깜한 환경에서 모르는 사람들하고 앉아서 여기에 나만의 시간을 갖는 어떤 그런 또 매력이 있는 것 같아요. 사실 지금 우리가 이렇게 얘기하고 있는 것 중에 것들이 이제 지금 콜로라도 주립대학에 계신 정혜승 교수님께서 질문을 하신 게 그 2019년도 그 MPA 그러니까 그 영화 협회 그 통계 수치에 의하면 한국이 지금 전 세계에서 전 세계 영화 시장에서 한국은 계속 꾸준하게 5위 아니면 6위. 그러니까 이 굉장히 큰 유럽의 뭐 영국이나 뭐 이런 시장들을 다 넘어선 굉장히 이렇게 꾸준히 이 극장 점유가 굉장히 높은 나라로 돼 있는데 이 정 교수님의 질문은 이렇게 한국처럼 IT가 엄청나서 스트리밍 문화가 다른 나라에 비해서 훨씬 더 이렇게 지금 우리가 방금 얘기했던 그런 OTT 문화가 굉장히 활성화되어 있는데도 불구하고 어떻게 극장에 이렇게 많은 사람들이 와서 영화를 보는지 거기에 그 이유가 무엇인지에 대해서 궁금하시다고. 그런데 이제 아마 지금 많은 얘기가 이미 사실 어떤 수준 된 것 같아요. 그러니까 뭐 강력한 아까 민기동 감독님이 말씀하신 관객들의 그 팬컬처, 그 관객 문화도 굉장히 높고 담론도 굉장히 활성화되어 있고 또 다른 이유들도 있겠지만 이제 정 교수님이 보실 때 한국에는 특별하게 이 시네필리아들이 많다. 그러니까 정말 영화를 사랑하는 사람들이 많은 것 같다. 혹시 거기에 대해서 코멘트해 주실 분 계신가요? 이 질문에 대해서. 아까 네. 박은경 대표님이 네. 그 거론 언급하신 것 같은데 네. 그러니까 미국도 마찬가지입니다. 그 OTT들이 대체제가 아니라 보완제 역할을 하고 있거든요. 그러니까 넷플릭스를 많이 보고 유튜브를 많이 보는 친구들이 미국도 극장을 많이 가요. 그러니까 그 콘텐츠를 콘텐츠 소비량이 많은 친구들이 결국은 영화도 많이 본다. 그러니까 우리가 굉장히 그 필름메이커들이 굉장히 걱정했던 게 뭐냐면 넷플릭스나 뭐 디즈니 플러스나 HBO, 아마존 프라임 이런 것들이 막 나오면서 극장 관객이 그쪽으로 뺏기지 않을까라고 굉장히 초반에 우려를 많이 했는데 지금은 팬데믹이니까 지금은 굉장히 특수한 상황이고 미국도 결국은 그런 OTT나 유튜브를 많이 소비하는 사람들이 극장도 많이 갔다라는 것들이 그런 데이터를 받았기 때문에 저희는 한국이 왜냐하면 기본적으로 콘텐츠를 많이 소비하는 나라이기 때문에 저는 그래서 한국이 인구당 저 극장에 가는 그 관객 수가 저는 높다라고 봐요. 그러니까 기본적으로 한국 관객 아까 박은경 대표가 맨 처음에 모두 한 것처럼 우리는 굉장히 럭키한 필름메이커인가 콘텐츠를 많이 소비하는 국민을 갖고 있는 거예요. 우리가 배우에 그거를 통해서 저희가 해외로 나갔던 거니까 저는 그런 면에서 한국 관객들의 그 넓은 층위가 그 스펙트럼이 한국에서 이야기 스토리 비즈니스를 하는 데 있어서는 가장 큰 장점이라고 보여지는 거죠. 사실 임순례 감독님. 한국에 이제 영화 소비량이 많은 게 이제 아까 민기동 감독님 말한 진정한 시네필도 있고 뭐 다른 문화를 즐기기보다는 영화가 상대적으로 좀 값싸고 여러 가지랑 뭐 외식이라든지 묶어서 이렇게 소비하기가 좋은 어떤 한국적인 그 상황이 있고 한국이 국토가 적다 보니까 어느 도시를 가든지 이렇게 멀티플렉스가 다 있어서 정말 한 뭐 10분 20분만 기다리면 뭐 그 당시 유행하는 영화들을 다 볼 수 있는 어떤 그런 극장 배급 시스템도 저는
그래서 진정한 사람이 아니지만 그 영화 팬이 아니지만 이렇게 유입될 수 있는 어떤 구조적인 부분들이 굉장히 있다고 생각을 해요. 제가 파리에 이제 예전에 30년 전에 영화 보던 그 골목의 그 극장들을 최근에 가봐도 그 극장들이 그 골목에 그대로 있거든요. 물론 뭐 파리에도 멀티플렉스가 있지만 그렇지만 한국은 어쨌든 새로운 도시가 건설이 되면 그 도시의 가장 센터에 큰 쇼핑몰이 들어서고 그 쇼핑몰 아래 정말 굉장히 10개관 이상의 어떤 그 극장에 들어서는 그런 시스템 자체, 그런 인프라도 저는 굉장히 큰 몫을 했다고 봅니다. 그리고 그또 이건 굉장히 문화적인 거지만 한국에서 아직은 그 한국의 소위 말해서 문화생활이라는 게 굉장히 그 단순하잖아요. 그 한국 남자들 할수 있는 일이 직장 끝나면 사실 3, 4, 5 모여서 이렇게 음주 문화를 하거나 뭐 이렇게 운동 문화도 이제 요즘 면에서 이렇게 조금 생기는 것 같고 어떻게 보면은 그 아직 그 다양한 여가 활동이 아직은 좀 이렇게 리밋돼 있는 제한돼 있는 그런 좀 문화적인 특성도 있는 것 같아요. 그래서 영화나 볼까? 이제 이런 것들도 좀 이제 있는 것 같고. 근데 지금 이제 기술에 대한 테크놀로지 새로운 테크놀로지에 대해서 테크놀로지 때문에 영화 관객이 줄면 어떨까? 거기에 대해서 줄으면 어떡하지? 거기에 대해서 우리 제작하는 사람들 어떻게 바꿔야 되지? 뭐 이런 걱정에 대한 어떤 주제였는데 사실 이제 긴그 영화의 역사를 봤을 때 처음 텔레비전이 나왔을 때그 할리우드 이제 우리 영화 망했다라고 생각을 했었거든요. 그런데 워너브라더스가 제일 먼저 텔레비전하고 손잡고 우리 텔레비전 드라마 만들게 이렇게 하면서 그 워너브라더스는 새로운 테크놀로지가 나오면 제일 먼저 손을 내미는 그런 이제 스튜디오로도 유명하죠. 근데도 아직도 영화 산업은 진행이 되는 거 보면은 정말 아까 박은경 대표님 그 원동현 대표님 말씀하신 대로 이렇게 각자의 어떤 그 이렇게 그 뭐랄까 조그만 블락들처럼 콘텐츠별로의 테크놀로지에 기반한 콘텐츠별로의 자기 영역이 있으면서 동시에 또 특히 한국 같은 상황에서는 이게 그 콘텐츠를 굉장히 그 소비를 많이 하고 그리고 그런 면에서는 솔직히 그렇게 또 예상 외로 영향이 없거나 오히려 더 극장의 그 관객을 더또 끌어들일 수 있는 또 동인력이 될 수도 있지 않을까 뭐 이런 또 생각도 해봅니다. 예, 질문 하나가 또 들어왔는데요. 그 진다룡 캐나다의 진다룡 교수님께서 질문하셨는데 원동현 대표님께 원동현 대표님께서 아까 그 우리 한국 그 회사들이 그 너무너무 지금 잘하고 있으니까 외국에서 한국 회사들을 이 한국의 컨텐츠들을 많이 사야 된다라고 아까 굉장히 자랑스럽게 말씀하셨는데 그런데 최근에는 오히려 하이브나 네이버 웹툰 그리고 카카오가 오히려 외국 회사들을 사고 있는데 그러니까 이제 반대죠. 여기에 대해서 그 이게 지금 제대로 가는 방향인지 이게 올바로 가고 있는 방향인지에 대해서 궁금하시다고 합니다. 저는 굉장히 되게 상징적인 사건들이라고 보는 거죠. 지금 이제 유튜브 1, 2, 3, 4 등이 다 이제 저기 빅히트 엔터테인먼트에서 이제 하이브로 바꾼 그 회사로 다 영입이 됐다라는 게 이제 야, 이제 한국이 이제 제대로 이제 게임을 하고 있구나라는 생각을 해요. 그러니까 한국과 일본이 메이저리그에 진출하는 방식이 조금 달랐습니다. 한국은 선수들을 보냈어요. 뭐 박찬호가 갔고 뭐 유현진이 갔고 이랬는데 일본은 시애틀 메리너스가 일본의 닌텐도가 구단 준다. 그러니까 일본은 아예 메이저리그 구단을 하나 사가지고 거기서 이제 일본 선수들을 진출시키면서 메인스트림에서 제대로 이제 경쟁을 했고 소니 픽처스도 마찬가지 아닙니까? 소니 픽처스도 일본의 메이저에서 했기 때문에 저는 그 한국 기업들이 뭐 네이버라든지 카카오라든지 뭐 SK텔레콤이 됐건 CJ가 됐건 간에 이제 메인스트림에서 그 유수의 해외 회사를 사는 것도 저는 유의미하고 또는 그리고 지금 그 아마 그 캐나다 교수님께서는 지금 잘 모르실 수도 있는데 지금 뭐 HBO가 됐건 애플이 됐건 뭐 넷플릭스가 됐건 디즈니 플러스가 됐건 지금 한국 콘텐츠 로컬을 만들겠다 해서 지금 엄청나게 많은 자본들을 투여하고 있거든요. 뭐 넷플릭스도 작년에 아마 4천억인가 5천억을 이제 투자해서 한국 콘텐츠를 만들고 있기 때문에 저는 이제 제가 아까 한국 콘텐츠를 사라 뭐 했다는 게
외국도 만약에 외국의 큰 OTT 플랫폼들도 한국 콘텐츠를 개별로 하는 것도 있지만 한국 제작사에 이쿼티 투자를 해가지고 한국 제작사의 지분을 사서 아예 그냥 안정적으로 그 한국 로컬 그 한국 콘텐츠를 만드는 데 있어서 얼라이언스 개념이 아니라 그냥 자기 회사 개념으로도 고민해 볼 필요가 있다라는 겁니다. 지금 뭐 2021년도에 뭐 우리가 애국 전 진짜 애국심이 투철한 놈이긴 하지만 내가 우리 회사를 다 한국 돈으로만 만들어야 된다라고 일도 생각하고 있지 않거든요. 그래서 우리 제리 맥과이어에서 나왔던 유명한 대사 있지 않습니까? 쇼미더머니. 쇼미더머니만 딱 우리가 되면 아 미국 돈이건 일본 돈이건 뭐 캐나다 돈이건 우리가 못 받을 게 뭐가 있습니까? 그리고 좋은 컨텐츠 만들면 되지. 그런 의미에서 한국도 외국 거 사고 외국도 한국 거 사서 그 뭐 같이 하자는 겁니다. 쇼미더머니. 네. 어떻게 이게 답변이 됐을지 모르겠습니다. 네. 저기 김주희 선생님이 질문하신 내용인데요. 넷플릭스가 한국 영화 및 영화 산업에 어떤 영향을 미치고 있고 향후에는 어떤 영향을 미칠 것인지를 말씀해 주시면 감사하겠습니다. 이렇게 올리셨네요. 누구한테 저한테 한 거예요? 그냥 어느 분이든. 지금 현재 넷플릭스가 얼마나 그러니까 지금 이렇게 특히 외국에서 보시는 분들은 기사로만 보잖아요. 할리우드 리포터나 버라이어티지에 넷플릭스가 5천억이라는 돈을 한국의 제작의 현장에 투자한단다. 뭐 이런 식의 이제 뉴스 보고 와 이렇게 하고 서로 뭐 SNS 공유하고 뭐 이런 단계인데 실제로 지금 현장에 계신 분들은 넷플릭스의 지금 이런 적극적인 행보가 어느 정도 영향을 미치고 있는지. 그리고 앞으로 어떻게 저는 개인적으로 완전 땡큐죠. 완전 땡큐고 뭐 몇몇 또 이렇게 만드시는 엔터테인먼트의 스토리 비즈니스에서 일하시는 분들은 야 이러다가 우리가 뭐 넷플릭스의 하청업자가 된다. 우리는 다 하청업자로 그냥 다 전락해 버린다라고 막 점점 피가 떨어지고 5에서 20% 주는데 이제 5%만 준다 그래도 광화문에서 종로까지 줄을 섰다. 뭐 그러면서 막 넷플릭스 때문에 이제 다 넷플릭스가 모노폴리 해가지고 전부 다 망한다 그러는데. 그건 정말 진짜 제가 이거 개인적인 의견을 전제로 그건 진짜 아무것도 모르는 소리고 넷플릭스의 대악마들이 사실 디즈니 플러스, HBO, 애플, 아마존 프라임 또 중국의 탄첸스 비디오, 아이치 이런 글로벌한 자본들이 다 있는데 지금 그나마 넷플릭스가 그 친구들이 지금 제대로 그 서비스를 하기 전에 넷플릭스라도 있었으니까 지금 많은 제작사들이 먹고 살고 한국의 콘텐츠가 해외로 나가는데 큰 도움이 된 거지. 전 진짜 넷플릭스에 땡큐 해야 된다고 생각합니다. 근데 넷플릭스도 이제 혼자 마음대로 못하는 게 지금 자기들의 경쟁자들이 만만합니까? 그 사람들이 돈이 없습니까? 전략이 없습니까? 라이브러리가 없습니까? 정말 내 걱정은 로컬이 걱정해요. 로컬이 웨이브, 티빙, 왓챠 한국 콘텐츠가 이렇게 섹시한데 우리가 다 외국 글로벌 OTT한테 주고 로컬 애들한테 다 로컬 없어지고 한국 콘텐츠가 전부 해외 시장을 더 확장시키는데 천병노릇을 하고 있는데 한국 로컬 뭉쳐야 되는데 한국 또 뭉치면 또 우리 또 운동하셨던 그 큰 형님들이 또 야 이거 독과점이 어떻고 뭐 수직계열화가 어떻고 아니 지금 삼성이 지금 LG전자랑 싸웁니까? 삼성이 지금 애플폰이랑 싸우고 있고 현대 기아차가 지금 폭스바겐이랑 싸우고 도요다랑 싸우는데 너 왜 대우자동차보다 쌍용자동차보다 더 많은 점유율을 가지고 싸우냐. 이게 안 된다고요. 이건 로컬 뭐 점유율이고 뭐고 간에 다 하나로 뭉쳐가지고 한국 콘텐츠 막 사고 그래야 되는데 참 걱정입니다. 예. 근데 제가 이제 이제 사실 그런 이제 걱정되는 지점들 각자의 있는 위치에서 굉장히 다른 또 철학과 가치관에 따라서 굉장히 의견들은 다를 거라 생각을 해요. 근데 이제 넷플릭스 문제는 넷플릭스가 뭐 한국 그 콘텐츠의 어떤 매력을 인정을 하고 거기에 많이 투자를 해서 우리 한국 영화, 한국 드라마가 더 많이 만들어지는 것은 뭐 창작하는 입장에서는 굉장히 또 좋은 기회니까 새로 더 좋은 거라고 생각을 하는데 동시에 또 하나 고민해야 될 점이 그런 것 같아요. 예를 들어서 독일 같은 경우에는 아주 잘 아시겠지만 넷플릭스는 만들어서 소위 말해서 납품을 하면 영화를 넷플릭스에 주면은 끝나잖아요. 모든 권리가. 그 한국 같은 경우에 또 외국도 미국도 마찬가지일 거예요. 그런데 이제 독일은 그 지방 독일 정부의 문화 정책의 법으로
무엇이 됐든 예외 없이 누가 어떤 창작자가 만든 것이든 저작권에 대한 권리를 보호를 해줘서 그 몇 년 동안 넷플릭스하고 싸워서 이겼어요. 그래서 넷플릭스에서 독일에서 틀어지는 넷플릭스는 넷플릭스 영화는 감독이나 거기 음악이나 이런 참여했었던 창작자들이 스트림 받을 때마다 유저가 그거를 스트리밍 서비스 받을 때마다 저작권료가 지급이 되게 그렇게 그러니까 로컬 법이 글로벌 컴퍼니의 그거를 이렇게 누르는 그런 결과를 나와서 저는 그 굉장히 다양한 각도에서 한국도 물론 외국 지금 점점 더 이렇게 트랜스내셔널 해지고 있지만은 이런 보호 장치들에 대해서 너무 수동적으로 아 외국이 이렇게 하니까 넷플릭스는 원래 그래라고 해서 받아들이기보다 좀 더 적극적으로 창작자들의 권리를 찾는 운동을 해야 되겠다라고 저는 생각이 들거든요. 그리고 지금 원동현 대표님 말씀하신 것처럼 좀 이렇게 그 아마 원동현 대표님의 핵심은 건강한 경쟁 구조가 있기를 바라는 거겠죠. 그죠? 그 어떤 외국 회사가 완전히 들어와서 독과점으로 하는 것보다 어쨌든 우리 한국의 국내 회사들도 잘 활성화돼가지고 우리 컨텐츠를 가지고 좀 다양한 선수들이 이 전쟁터에 나가기를 바라는 그런 마음이라고 생각합니다. 저 10분 정도 남았는데요. 지금 굉장히 저희 제가 생각했던 주제들도 다 다뤘고 관객분들 Q&A도 대부분 다 다른 것 같습니다. 저기 마지막으로 지금 이제 그 어떤 마무리 말씀을 한 분씩 해주시면서 지금 코로나 제가 일부러 코로나 얘기는 뺀 게 그 너무 많은 포럼들이나 어딜 가보면 다 팬데믹 때문에 이런 게 있고 막 이런 얘기로 너무 가서 저는 이제 그거를 좀 이렇게 미니마이즈 했는데요. 마무리 말씀하시면서 지금 코로나 때문에 혹시 그 개인적으로 겪은 지금 한국 영화 제작 현장에 있는 분들로서 느끼는 어떤 그 코로나 때문에 이런 건 힘들지만 앞으로는 어떻게 잘 될 것이다라는 어떤 긍정적인 예측과 지금 하고 계시는 작품들 쫙 간단하게 소개해 주시면서 오늘 마무리하는 걸로 하죠. 네, 그럼 지금 순서를 임술래 감독님 먼저 말씀해 주시죠. 네, 저도 오늘 그 대화 나누면서 되게 그 즐거웠고요. 또 제가 모르던 부분들도 이렇게 많이 얘기 들어서 좋았던 시간이었던 것 같고요. 저는 이제 교섭이라는 영화를 그 작년 하반기에 마쳤는데 이제 개봉 시기가 좀 불투명해서 조금 후반 작업을 좀 길게 하고 있는 상황이에요. 그래서 아마 지금 뭐 코로나 때문에 개봉 연기가 되거나 뭐 개봉이 불확정한 뭐 작품들은 뭐 굉장히 한국에 많으니까 그냥 같이 견디고 있고요. 사실 주변에 보면은 제작자들이나 감독들이나 지금 코로나 때문에 영화 산업이 엄청 위기고 정말 어떻게 지금 말한 어떤 환경의 급속한 변화 때문에 앞으로 어떻게 영화를 해야 될지 굉장히 그 좀 힘들어하고 저도 그렇고 이제 그런 상황인데 뭐 어쨌든 간에 한국 영화 전체로 보더라도 그간의 어떤 한국 영화 산업 처럼 위기를 기회로 만드는 그런 그 희망적인 건 저는 분명히 이 사람들에 대한 믿음이 있기 때문에 있다라고 생각하고 또 이제 뭔가 이렇게 사람도 그렇고 어떤 전체도 그렇고 뭔가 바닥까지 쳤을 때 뭔가 아까 말씀하셨듯이 영화란 과연 무엇인가 이 시대의 영화란 무엇인가에 대해서 좀 고민해보고 더 준비하고 이런 과정을 통해서 조금 더 희망적으로 나아갈 수 있다라고 생각하면서 예, 말씀을 마치겠습니다. 예, 고맙습니다. 네, 박은경 대표님. 아, 저도 지금 사실 영화를 두 편을 개봉을 기다리고 있고요. 작년 연말에 인생은 아름다워라고 뮤지컬 영화를 개봉하려 했다가 사실은 바로 이제 광고하기 전에 멈췄어요. 그래서 이제 올해 그 영화와 바이러스라는 영화를 개봉하려고 준비하고 있는 중이고 또 지금 이혜원 감독님 독전 찍으셨던 이혜원 감독 연출하셨던 이혜원 감독님이랑 유령이라는 영화 촬영을 하고 있는 중이고요. 5월 중순까지 아마 촬영할 것 같고 그 임술 감독님 말씀하신 것처럼 그냥 개인적으로는 모두가 사실 힘들게 버티고 있는 시기라고 생각하는 것도 있고 그래서 한편으로 스토브리그라고 생각하는 것도 있어요. 그래서 이 시기에 잘 다지고 더 고민하고 그래서 어쨌든 이 팬데믹이 끝나고 더 좋은 콘텐츠로 어쨌든 관객들과 만나야겠다라고 생각하고 있는 중이고
그래서 사실은 여기에 참여하신 모든 분들 또 보고 계시는 분들이 다 잘 버티셨으면 하는 마음이 좀 드는 것 같아요. 네, 감사합니다. 잘 버텨야 된다라는 말이 굉장히 다가오네요. 네, 저 민규동 감독님. 네, 제 봉준호 감독으로 상징되는 작년에 엄청난 그 영화적 성과가 우리한테 좋은 에너지를 많이 줬는데 그늘도 존재한다고 생각해요. 그냥 감독 조합원의 한 70%가 연봉이 2천만 원 이하예요. 잘 믿기지 않죠. 굉장히 그 생산적인 그 창작 활동을 잘 해나가는 감독님도 계신데 그렇지 않은 감독님도 사실 굉장히 많아서 장기적으로 볼 때 그 창작자들이 영화를 떠나지 않고 그 영화에 집중해서 어쨌든 자기 감독으로서의 삶을 유지하게 해나가는 데 있어서 지금 굉장한 위기를 겪고 불안한 사람들이 굉장히 많거든요. 그래서 어떤 방식이냐면 이제 유산이 있거나 배우자가 일을 해주거나 영화 이외에 다른 일을 하면서 영화 감독으로서 삶을 살고 있는 거죠. 그러니까 결국은 봉준호 감독도 20년 전에는 영화를 그만둘까 말까 고민했었던 생계 때문에 너무 힘들었던 시절이 있었지만 버티게 해준 힘으로 지금 20년 후에 그 희생충이라는 영화의 영광이 있었던 것처럼 지금 이제 영화를 계속 내가 해나갈 수 있을까를 고민하는 정말 물질적으로 살기가 너무 힘들어하는 창작자들에 대한 이제 구조적인 어떤 시스템이 좀 받쳐줘야만 길게 볼 때 다양하고 또 좋은 한국 영화들이 계속 뻗어나가지 않을까. 저는 그 고민들을 그걸 어떻게 좀 도와줄 수 있을까 고민들을 지금 많이 해보고 있어요. 네. 아, 우리 감독 조합 대표님답게 아주 따뜻한 말씀해 주셨습니다. 네, 원동현 대표님. 예, 그 뭐 지금 산업적으로 굉장히 격변기에 있고 또 뭐 많은 챌린지도 있고 찬스도 있지만 아, 민규동 감독님 말씀처럼 그 정말 그 기저에 있는 우리 많은 필름 메이커들은 굉장히 어려움을 겪고 있다라고 생각을 해요. 그래서 이건 사실은 국가에서도 진짜 대한민국 영화만큼 국가 돈을 안 받은 데가 없거든요. 우리가 맨날 영화 발전 기금으로 돈 모아가지고 진짜 국가 우리 진짜 영화 막 사랑한다 그러고 돈 너무 안 됐는데 정말 이제 국가가 이번에 좀 그 창작자들을 저는 굉장히 좀 세게 도와야 된다고 생각하고요. 그리고 산업적으로 되게 어렵고 힘든 시기이긴 하지만 지금 또 엄청난 기회도 같이 있거든요. 엄청난 기회도 같이 있으니까 그동안 뭐 너무 우리 영화인들이 너무 영화만 생각했는데 영화만 생각할 게 아니라 웹툰 플랫폼이라든지 뭐 게임이라든지 또 드라마라든지 다양한 뭐 아까 말씀드린 그 에코시스템 안에서 다양한 찬스들이 벌어 그 기회들이 주어지고 있으니까 거기에도 또 관심을 가졌으면 좋겠고 저는 개인적으로는 자백이라는 영화를 소지섭 씨하고 찍어놓고 저도 이제 개봉 대기하고 있고요. 그리고 저 친구와 함께 Along With가 드라마 지금 대본이 거의 다 나와 있어서 지금 패키징 중에 있고 그리고 지금 웹툰에서 굉장히 인기를 끌고 있는 전지적 독자 시점이라는 거에 제가 그 다섯 편을 그 프랜차이즈로 계약을 해놨어요. 그래서 저는 뭐 앞으로 굉장히 좀 바빠질 것 같고 예 그래서 결혼한 지 30년 됐는데 와이프가 막 사랑한다 그러는데 야 내가 너 사랑한다 와이프한테 지금 사랑한다는 소리를 듣고 있습니다 지금 그래서 행복한 게 생각하고 예 모두들 다 해피했으면 좋겠습니다 예 감사합니다 예 네, 감사합니다 아유 오늘 예 네, 사랑합니다 아 오늘 이렇게 참여해 주셔서 너무 고맙고요. 저도 사실 아침 일찍부터 이거 괜히 한다 그랬나 막 이러면서 이렇게 했는데 너무 지금 행복했어요. 행복했고 앞으로 한국 영화가 더 좋은 냄새들을 전 세계 사람들에게 이렇게 풍길 수 있을 것 같고요. 저희들 오늘 그 라운드테이블이 여기 참여해 주신 많은 학자분들 그리고 학생분들 대학원에서 공부하고 학생분들에게 어떤 좀 좋은 영감이 됐으면 하고요. 도움이 됐으면 하고요. 항상 뭐 영화 실제 하고 있는 사람들은 학교에 있는 사람들에 대한 어떤 좀 이렇게 지루한 사람들 뭔가 이렇게 저 뜬구름 잡는 얘기만 매일 하는 사람들 이런 이제 편견이 또 있는가 하면 또 공부하는 사람들은 영화 하는 사람들은 뭐 저 사람들은 그냥 예술하는 사람들 뭐 큰 의미 생각 안 하고 하는 사람들 이렇게 생각했다가 서로 놀라거든요. 이렇게 만났을 때 아
현장에 있는 사람들 굉장히 그 생각이 많고 깊은 생각들을 하면서 고민을 하면서 이 창작을 하고 있다라는 것들을 학자분들도 좀 이제 깨닫는 시간이 됐었으면 하는 바람이고요. 또 동시에 예 저희들도 우리들 입장에서는 또 이제 학자분들이 또 이런 영화 현장의 소리들을 좀 더 생생하게 또 현장에 도움이 될 수 있는 공부들을 많이 해주셨으면 하는 또 바람 같이 전합니다. 예, 오늘 모든 분들께 감사드리고요. 오늘 패널은 이제 마치겠습니다. 감사합니다. 네, 수고하셨습니다. 네, 행복하세요. 건강하시고요. 네, 감사합니다. 네. 오케이. So thank you so much for staying with us. This is end of our second day of South Korean Film Industry Conference. And then the it's been terrific, amazing day. The one academic panel and then roundtable discussion, which was really informative and insightful. I'm very happy with that. And also kudos to thanks to our two amazing translators. It must have been an extreme job, but I think they've done beautiful ways. Okay, so for the attendees for today, we have two more panels tomorrow. Tomorrow we have the second part of Transformation of South Korean Film Industry panel, and also the film cultures. So we have five speakers today to stay with us and come back to our third day tomorrow. Yeah, thank you so much, and thank you for your participation and everything. Bye bye.